ฟังธรรมตางนึ่ง ปี้น้องต้านผู้ฟังสาวถามว่า เป๋นไข้หวัดนี่เปิ้นจ้างไงลูก ได้สตางค์ก่อวะ โอ้ โฮงบาลก็ไปมาละ ต้องขอสุมาตวย เนื่องจากว่าสุขภาพดีนะ กิ๋นข้าวลำ ตุ้ยอ้วนท้วน แต่ว่าเป๋นไข้ ไข้หวัด เปิ้นฮ้องว่าไข้หวัด ไข้หวัดธรรมดาเนี่ย ฮำฝนก็บ่ได้ แดดฮ้อนก็บ่ได้ หนาวก็บ่สู้ เตื้อมานั่งกึ๊ดใจ๋ เอ๊ะ จะไปทำมาหากิ๋นรายใดเนาะ อาจจะมีเสียงไอโดยพ่องเน่อ ปี้น้องต้านผู้ฟัง คะแนนว่าปี้น้องต้านผู้ฟังนั่งฟังวิทยุ จะไปเอาหน้าต่อวิทยุ ถ้าเอาหน้าต่อวิทยุบ่แน่นะ อาจติดหวัดติดไอ ก็มันอาจเป๋นไปได้ ก็เมื่อมีอยู่วันนึ่ง อี่แม่อุ๊ยเอาวิทยุเข้าส้วมตวย แล้วมันจับจังหวะ ป้อหลวงบอกไปตางวิทยุว่าอย่างอื่นนี่บ่กั๋วหยังสักอย่าง เปิดละเมื่อคืน อาจจะไปเปิดละ เปิดเสียงดังเวลาหลับละ ละอ่อนเดือด เขาไปเยียะก๋านเมื่อวัน อี่แม่อี่ป้อเปิดวิทยุละไว้คืนฮู้ เพราะสถานีเฮามันปิด เปิดคืนฮู้เต้าแจ้ง อันนี้บ่ว่ากั๋น แต่ว่าติ้ววิทยุเข้าห้องน้ำเนี่ยเจ็บหัว กิ๋นยาก็บ่หาย โอ้ ได้สักกำเดียว อี่แม่เปิ้นโทรมา ป้อหลวงจะได้ว่าฮู้อี่ลูก อี่แม่ก็บ่เกยเอาเข้าห้องน้ำสักเตื้อ มีวันเนี้ยกิ๋นอาหารผิดว่ะ เข้าห้องน้ำติ๊กๆ ก็เลยเอาวิทยุเข้าไปนั่งฟังตวยในห้องน้ำ ป้อหลวงจะได้ว่าฮู้อี่ลูก ก่อนตี้จะเอาสาระสะปะมาออกอากาศอู้เอ่ยเล่าสู่กั๋นฟัง ก็เป๋นก๋านมาปบปะเปื้อนำเอาประสบก๋ารณ์ นำเอาสาระร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง ฮู้ไว้ใจ้ว่าใส่บ่าแบกหาม บ่ได้มาสอน เพียงแต่ว่าเอามาฝาก หื้อฟัง ฟังแก้ง่อม ก็ต้องขอนมัสก๋านกราบขอบพระคุณพระเถระครูบาอาจ๋ารย์หลายรูปหลายต๋นหลายองค์ ตี้หื้อก๋ำลังใจ๋ขะโยมเก่า ฟังรายก๋านอยู่ตลอด เปิดวิทยุละประตู๋ห้อง ฟังป้อหลวงสว่างมันจ่มเนาะ ก็ต้องขอกราบขอบพระคุณเป๋นอย่างสูง กำเดียวก็จะเอาธรรมตี้ปี้น้องต้านผู้ฟังส่งมาหื้อ บ่าเดี่ยวนี้มีนี่หกผูกละ ธรรมสอน ไปนมัสการ แล้ววันนั้นนี่ถามอี่แม่เปิ้น ว่าอี่แม่ใค่หื้อใผเตสน์เนาะ พระชาญชัยมันบ่เตสน์นะ มันบ่ใค่มีเวลา ต๋อนนี้แป๋งวัดวันค่ำคืนฮุ่ง เกยได้ยินหลวงป้อพระครูอาทิตย์ วัดบ้านต้อเนี่ย เปิ้นเตสน์ธรรมม่วน แต่บ่ใจ้ บ่าเดี่ยวนี้เปิ้นบ่ใจ้จื้อพระครูอาทิตย์แล้วนะ จื้อเปิ้นอะหยัง ป้อหลวงจ๋ำบ่ได้ จื้อใหม่ ยศใหม่เปิ้น สักวันอาจจะไปนิมนต์เปิ้นเตสน์ เอาในวิหารวัดบ้านต้อ เสียงเปิ้นดี เปิ้นเตสน์ธรรมม่วน จะเอามาเตสน์หื้อฟัง อี่แม่ก็บอกว่า อันป้อหลวงเตสน์หื้อฟังเหียบ่ดีว่า นี่โล โอ้ ป้อหลวงไปเตสน์ธรรมได้จาใด อี่แม่ มันบ่ใจ้หน้าตี้ของป้อหลวงโล ก็เดี๋ยวครูบาอาจ๋ารย์เปิ้นฟังอยู่ เปิ้นจะว่า โห ป้อหลวงวางเตสน์ธรรมโลนี่ ไปก้าวก่ายหน้าตี้พระน้อย กั๋นนั้นบ่ได้กิ๋นแล้วว่าแก๋งโฮะ ข้อยสั่งปิดประตู๋วัด กั๋นหันมันมาปิดประตู๋แล้วเนาะ มันเอาธรรมไปเตสน์ออกอากาศปู้นนี่เนาะ ก็จะขอประชาสัมพันธ์ข่าวบุญ ปี้น้องต้านผู้ฟัง เสียงก็บ่ใค่มี อู้นักก็บ่ได้จะไอ โดยวัดร้องอ้อ จะได้ทำก๋านตอดกฐินสายสามัคคี ในวันตี้ 27 ตุลาคม 2561 ออกพรรษาแล้วนี้ ต้านใดจะเป๋นเจ้าภาพเจ้าศรัทธากฐินสายสักต้นนึ่ง ก็ขอเจิญติดต่อได้ จะมาเอาต้นคา จะมาเอาซอง ตี้ตางวัดเตรียมไว้หื้อละ เตรียมไว้หื้อ และสำหรับปี้น้องต้านผู้ฟังต้านใดตี้มีความประสงค์จะร่วมเป๋นเจ้าภาพหางกฐิน หางกฐิน คือก๋านตอดกฐินแต่ละครั้งมันจะมีหางกฐิน เปิ้นฮ้องว่าบริวารกฐิน หรือว่าต้นผ้าป่า ก็ปัจจัยต๋ามก๋ำลัง เฮาก็หื้อฮอมกั๋น คนละเล็กละน้อย แล้วก็มาตั้งตี้หน้าพระวิหาร ตอดกฐินเสร็จ ก็จะได้มอบบริวารกฐิน หรือว่าหางกฐินนี้ถวายหื้อกับต้านผู้อำนวยก๋านสถานีวิทยุของวัดฝายหิน เปื้อต้านจะได้นำไปทนุบำรุงสถานี ต๋อนนี้ต้นมันมีตี้บ้านป้อหลวงเนี่ย ใผใค่ได้ไปตั้งไว้ต๋ามบ้าน ต๋ามหน้ากาดหน้าร้าน เจิญติดต่อได้ เป๋นหางกฐิน บริวารกฐิน อันในสายของญาติธรรมนะ ปี้น้องต้านผู้ฟัง อาจจะได้มอบหื้อต้านผู้อำนวยก๋านสถานีวิทยุวัดฝายหิน ถ้ามัน ก็ติดต่อได้เนอะ ติดต่อได้ แล้วก็ในช่วงนี้ตี้วัดร้องอ้อก็ก่ำลังทำก๋านปูตั๋วหนอน 1,000 กว่าตารางเมตร ตารางเมตรละ 300 บาท แล้วก็เมื่ออาทิตย์ก่อนป้อหลวงก็ไปเดินรอบวัด โอ้ เทพพนม บางต๋นก็หัวหัก บางต๋นก็มือหาย บางต๋นก็แขนเหลือก้าเหล็ก ก็หันว่า เอ๊ะ สมควรจะตี้เปลี่ยนใหม่ ก็เลยนับผ่อ ตึงหมด 30 ต๋น ก็ได้ประชาสัมพันธ์ตางสถานีวิทยุ ว่าใผตี้เป๋นเจ้าภาพเจ้าศรัทธา ฮับเป๋นเจ้าภาพเทพพนม หรือว่าเตวดา ก็ต๋นละ 800 บาท เฮาสั่งทำพิเศษ ปี้น้องต้านผู้ฟังสั่งทำพิเศษ ต๋น 800 บาท ก๋ำหนดก็คือ ต๋อนนี้สั่งทำไปละ ก็จะตานในวันตอดกฐินนั่นแหละ ก็ขอแจ้งรวมเนาะ มาอ่านเป๋นรายจื้อละ เพราะว่าเสียงบ่ออก เสียงบ่ดี ถ้าอู้นักมันจะไอ กลุ่มคณะของคุณอังคณา เจื้อเข้าซ้อน โดยก๋านนำของต้านเจ้าอาวาสวัดหนองไคร้ต้นจันทน์ ได้ตึงหมดกั๋น 11 ต๋น เทพนม 11 ต๋น คุณอ้อ คุณศิริลักษณ์ ช่ำชอง และครอบครัวก็จ๋ำนวนสี่ต๋น เทพนมสี่ต๋น คุณปานี ปัญโญ คุณแม่นายปานี ปัญโญ นี่ก็เป๋นเจ้าภาพองค์เทพพนมสองต๋น คุณอ้ำ คุณนุ้ย น้ำแฮ่หางดง ส่วนอาหารฟาร์มฮัก นึกบ่ออก ก็ฮับเป๋นเจ้าภาพเจ้าศรัทธาเทพนมนึ่งต๋น ในสายของคุณปี้อำไพ คะภูคำ พร้อมกับคณะญาติ โดยก๋านนำของปี้สาวเปิ้น ก็คืออาจ๋ารย์สุนันตา คะภูคำ ร้านก๋วยเตี๋ยว เปิ้นขายก๋วยเตี๋ยวในบ้านเปิ้น อร่อย รสเยี่ยม ไปผ่านไปตางบ่าเซาน้อย ก็ไปแวะกิ๋นผ่อ หนตางก่อนตี้จะไปเถิงวัดไจยสถานบ่าเซาน้อย ก็ตึงหมดกั๋นได้ 24 ต๋นละ ปี้น้องต้านผู้ฟัง แล้วก็มีคนถามว่าจะตานเมื่อใด จะเอาตางเมื่อใด ก็เอาตางมาหื้อวันตาน เฮาจะทำบุญจะตานเทพนมในวันกฐิน ปี้น้องต้านผู้ฟัง บางทีก่อนกฐินนี้ ถ้าเทพนมมันสร้างเสร็จ ก็จะมาติดตั้งเลย จะมาติดตั้ง เพราะว่าเขาจะใส่สีก๋ำแปง ก็ต้องเตรียมความพร้อม เฮาจะมีงานฉลองปอยหลวงในเดือนมกรา 62 นี้ ในวันตี้ 27 นั้นได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานีวิทยุของวัดฝายหิน ก็จะมาทำก๋านถ่ายทอด ตึงเสียงและภาพ ตั้งแต่ 9 โมงไปเถิงเตี้ยง โดยจะถ่ายทอดออนไลน์ไปทั่วโลก ก็ปี้น้องตี้อยู่ในต่างประเทศ หรือว่าในบ้านในเมืองประเทศไทยก็สามารถดูได้ บ่ว่าจะตางเฟซตางไลน์ ตางเฟซตางไลน์ สามารถดูได้ ตางยูทูบก็ดูได้ ขณะตี้ป้อหลวงจัดรายก๋านนี้ก็มีเสียงและภาพออกไปตวยเหมือนกั๋น ตางยูทูบ ตางไลน์ ตางเฟซได้หมด ปี้น้องต้านผู้ฟัง มันตันสมัย และก็ในวันตี้ 27 ตุลา 2561 วันเดียวกั๋น เถิงวัดร้องอ้อ ตี้วัดฝายหินก็จะมีก๋านทอดกฐินสามัคคี โดยคณะคณาจารย์ อธิการบดี หัวหน้าส่วน ศูนย์ต่างๆ สำนักงานต่างๆ ในมหาลัยเจียงใหม่ ก็จะได้ไปทอดกฐินสามัคคีตี้วัดฝายหิน ในเวลาบ่ายโมงเกิ่งนี่เปิ้นเดินขบวนกั๋นละ บ่าย 2 โมงเกิ่ง พร้อมกั๋นตี้วัดฝายหิน ก็จะได้ถวายกฐิน เพื่อทนุบำรุงพระพุทธศาสนา ก็ขอแจ้งประชาสัมพันธ์ หื้อปี้น้องต้านผู้ฟัง ได้ร่วมอนุโมทนาบุญพร้อมเพรียงกั๋น บ่ว่าจะเป๋นวัดร้องอ้อ วัดฝายหินเน่อ ปี้น้องต้านผู้ฟัง อ่ะ ก็เดี๋ยวก็จะเอาสาระมาหื้อฟังก่อน เดี๋ยวก็ปะกั๋นเป๋นช่วงๆ ปี้น้องต้านผู้ฟัง ปะกั๋นเป๋นช่วงๆ เพราะว่าเสียงบ่มี เป๋นไข้มาได้ 3 วันแล้ว 4 วันวันเนี้ยนี่ นักปราชญ์ถูกคนพาลสรรเสริญ ครูบาอาจ๋ารย์เปิ้นบอกว่านั่นน่ะ ก่ำลังดื่มยาพิษ ต่อหน้าสรรเสริญ ลับหลังนินทา เหมือนดื่มยาพิษในหม้อน้ำผึ้ง ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ มีอยู่กำนึ่งตี้คนเฮาตังหลายพึงสังวรนึกไว้ จักฮู้จักคนใจ๊ดีเมื่อเฮาใจ๊งานเขา จักฮู้ว่าปี้น้องดี ต่อเฮา ยามเมื่อเฮามีภัย จะฮู้ว่าเปื้อนฝูงดีก็ต่อเมื่อเฮาประสบความวิบัติ จะฮู้ว่าภรรยาเฮาดีก็ต่อเมื่อเฮาสิ้นเนื้อประดาตั๋ว โดยเฉพาะอย่างหลังเนี่ย พี่น้องต้านผู้ฟัง พึงสังวรไว้ จะไปลืมตั๋ว ถ้าลองลูกดี มักจะอ้างว่าเป๋นเพราะป้อเพราะแม่ แต่ถ้าลูกแย่ไปติดเหล้าติดยา มักจะโต้ษครูบาอาจ๋ารย์ว่าป้อบ่กอย อันเนี้ยมันเป๋นเรื่องธรรมดา ตี้เฮาและต้านตังหลายมักจะได้ยิน คนปรารถนาลามก คือคนตี้ก่ำลังตกหม้อนรกเถิงเป๋น ทำตั๋วหื้อดีวันละน้อย คือก๋านกึ๊ดเอาน้ำดีไล่น้ำเสีย หรือว่าไล่น้ำเน่า คนไหนถ้ามีจิตใจ๋ขี้อิจฉาเปิ้นคนอื่น เปิ้นฮ้องว่าเอาไฟมาเผาตั๋วเก่า แม่น้ำทั้งแม่ยังมีโอกาสแห้งได้ แต่ราคะตัณหาของคนเฮาเนี่ย พี่น้องต้านผู้ฟัง เมินไปเมินไปยิ่งมีนัก ความดีบ่เกยเยียะ บ่เกยทำ แล้วจะไปเรียกร้องเอาความเป๋นธรรมจากตี้ไหน แม้นว่าจะยกเอาแผ่นดินตึงหมดหื้อมัน ก็บ่เป๋นประโยชน์กับคนอกตัญญู ความดีบ่ทำ กรรมดีบ่สร้าง แล้วจะอ้างเอาสวรรค์ชั้นไหน คนตี้บ่เกยผิดพลาดคือคนตี้บ่เยียะอะหยังสักอย่าง ครูบาอาจ๋ารย์เปิ้นว่าไว้ กล่าวไว้ มันแม่นความจริงหมดอะ พี่น้องต้านผู้ฟัง ก๋านตี้คนเฮามองตั๋วเก่าบ่หัน เพราะว่าบ่มีก๋านพิจารณาตั๋วเองผ่อก้าคนอื่น หรือแป๋ได้แถมแบบนึ่งก็คือ เฮาบ่สามารถตี้จะหยั่งฮู้ว่าในวันข้างหน้านั้นจะมีอะหยังเกิดอะหยังขึ้นกับเฮา ฮู้วันเกิดบ่ฮู้วันต๋าย ครูบาอาจ๋ารย์เปิ้นบอกหื้อรีบเร่งทำความดี เป๋นผู้ใหญ่เป๋นผู้นำ ก็หื้อเข้าวัดเข้าวา ฟังเทศน์ฟังธรรม ฮักษาศีล ปฏิบัติภาวนา เป๋นนักเฮียนก็หื้อขยันหมั่นเล่าเรียนศึกษา จะได้มีอนาคตตี้ดี จะไปมัวเมาผ่อกับเปิ้นฝ่ายเดียว จงผ่อตั๋วเก่า ผ่อตั๋วเก่านักๆ อ่ะ ก็มาเอาค่าวมาอ่านหื้อฟังบทนึ่งเนาะ เวลาปอเหลือแถมสัก 10 นาทีอยู่ อย่าดูแควนแม้นบ่หันสัตว์ กรรมเวรผูกมัดติดต๋ามส่งผล สังคมวันนี้ยากดีมีจ๋น บ่เลือกหน้าคนหันผลตันได้ ใผทำบ่ดี มีหวังหม่นไหม้ เมื่อกรรมเวรตันค่อยคบ พระพุทธองค์ต้านทรงค้นพบสาเหตุด้วยโตยหอย บ่ใจ้เรื่องโม้ จุหื้อท้อถอย ต้านผ่อเล็งกอยสมาธิถ้วน ตรัสรู้ธรรมนำมาบอกบ้วนฝูงหมู่มวลจาวมนุษย์ ศึกษาหื้อดีบ่มีพิรุธ ต๋ามเหตุต้นของคันลอง เหตุเป๋นอย่างนี้ กรรมจักสนอง อย่าได้ริลอง บ่แม่นของเล่น ทำดีได้ดี มักมีต๋ามเส้น เป๋นปัจจัยมาตอบฮับ หากกึ๊ดบ่ดี ว่าหลีเนืองนับ ค่ำเขกหื้อวำวาย เบียดเบียนเขาแล้ว หื้อวอดฉิบหาย จ๋นล้มละลาย วอดวายหายเสี้ยง ได้ทุกข์ระทม ข่มใจ๋หม่นเมี่ยง กำเวรตวยตอบย้ำ ตั๋วยังมากมี จาติหน้าไก๋ล้ำ บ่เมินตอบส้ายกงกรรม เยียะหื้อเปิ้นแล้ว ปิ๊กปอกมาต๋ำ ตอบสนองหื้อวำ ล้มดั่งต้านแก้ง ขอสาธยายยกมาเตื้อมแท่ง ไว้เป๋นอุทาหรณ์คิด เรื่องกามคุณเข้าหูเนืองนิด ผิดแผกบ้านเมืองไป เถิงใผบ่ฮู้ อย่าได้สงสัย บ่ว่าหญิงจาย จักรออยู่ท่า นอกใจ๋สามี คบจายหลายหน้า หลงกาเมเตื้อมซ้อน วันนึ่งสามีใจ๋คุยแอ่วฮ้อน ปิ๊กปอกบ้านปอแหง ฟั่งปิ๊กเมื่อเจ๊ามโนแสลง ปิ๊กมาก่อนแลง เรื่องแดงจ๋นได้ เมื่อนางกากีมีจายอยู่ใก้ ก้อมกำในหอพัก สัตตาผ่อแยงแข็งใจ๋กล่าวตัก สองสู่อ้อนวิงวอน สะดุ้งแตกม้าง หาเหตุแก้ไข พ่องลงคันไดพ่องหนีป่องไว้ พิรุธหื้อมี ผีขายหน้าใจ๊ เป๋นหนตางไปสู่อันบ่ดี หัวอกป้อจาย ใผมาหยาบยู้ ยัดเยียดอั้นลืมขิง โทสะสะต๊อนเหมือนผีเข้าสิง เปียปืนมายิง ล้มลงเสาหน้า ส่วนจู้หนีไปบ่ได้นุ่งผ้า จ๋นแจ้งศาลาตี้ลับ ผัวตวยตันกะยิงบ่นับ ต๋ายคว่ำหน้าทันที เพราะหลงเพศล้ำ เลยก๋ายเป๋นผี ม่วน 10 นาที แต่อายุสั้น บางรายหลงลืม บ่ตันเกิดกั้น แปดติดไปโรคพิษ ลุกลามตวย บ่ได้ยั้งคิด ติดแปดเปื้อนก๋ามา อันโรคร้ายนี้เถิงหมอฮักษา ก็บ่มียาฮักษาหายได้ เป๋นแล้วต้องต๋ายวางวายด่วนใก้ กำเริบลามไปเบียดยัด ใผเซาะหากำถลำผูกมัด จักตอบส้ายป่ายหลุน บ่เมินแน่แล้ว บ่มีหายสูญ ใผสร้างผลบุญได้ดีตอบแท่ง ใผละพระธรรมกำจักกลั่นแกล้ง แป๋งตวยหอยไขว้คบ หมดเรื่องกาเม หันมาสมทบเรื่องเข่นฆ่าราวี ครอบครัวนึ่งนั้น ใก้เป๋นเศรษฐี ฐานะมั่งมี หิหามาแท่ง ขายไก่อบหมู หนุนเมือดแห้ง กำไฮแปงนั่งนับ วันนึ่งบุตรต๋าอยู่ใก้เครื่องงับ สำแหละไก่อั้นก๋ายา เด็กน้อยบ่ฮู้ ยู้มือเข้าหา ผลออกมาแขนขาดขาด้วน แขนขาดแขนด้วน เรื่องของกรรมเวร กึ๊ดหื้อถี่ถ้วน จักต๋ามตันจวบปบ เบียดเบียนนินทา จักมาไขว้คบ จ๋นจวบต้นตวยตัน บ่มีหลีกเว้น เซาะตวยจ๋นหัน เมื่อตวยมาตัน หันผลจ๋นได้ จักหลบหลีกหนี ไปอยู่เหนือใต้ บ่มีตางใดหลีกป๊น กึ๊ดโกงทรัพย์สิน ฉ้อฉลเตี้ยมโย้น หมู่ตี้กิ๋นบ้านโกงเมือง หากเปิ้นสืบค้น หน้าแห้ง ต๋าเหลือง ทำลายบ้านเมือง รุ่งเรืองบ่ได้ ต้องโต้ษอาญา หูต๋าบอดใบ้ ขังไว้ในคุก พ่องปล้นฆ่าชิงวิ่งราว หุ้นซุก ทุจริตด้านนโยบาย หน้าใหญ่มากยศ ก็หมดความหมาย เป๋นหนอนบ่อนทำลาย เสียหายบ่น้อย หวังผลตอบแทน เป๋นก๊ะเป๋นด้อย เป๋นผีเปรตต๋ามอย กาบตื้น เป๋นธรรมดา บ่ถ้าสะอื้น เครียดโกรธอั้นตังใด เมื่อตั๋วสร้างแล้วก็ต้องแก้ไข ความดีสร้างไป จักแควนเหือดแห้ง จักแควนเหือดแห้ง ตี้จริง กรรมใผเวรมัน มันแตนกั๋นบ่ได้ ก็อันนี้ก็เป๋นคติเตื๋อนใจ๋ปี้น้องต้านผู้ฟัง ถ้าเฮาจะเอามาสอนใจ๋ก็ยังได้เลย ว่าเฮาทำสิ่งไหน ก็จะได้ฮับสิ่งนั้น ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้นบ่มีเก่า ใหม่ ทันยุคทันสมัยอยู่ตลอด เวลาเปิ้นไปฟังเทศน์ฟังธรรม บางคนบ่สนใจ๋ ตุ๊เจ้าอะหยังเทศน์ก็บ่ฮู้ เอาธรรมเรื่องอะหยังมาเทศน์ก็บ่ฮู้ บรรยายเรื่องอะหยังก็บ่ฮู้ ไปพร้อมเปิ้น ใจ๋นึกไปอย่างอื่น หรือบางอันก็เมาอู้กั๋น ก็บ่มีสาระอะหยังตี้จะมาฝากลูกฝากหลานนะ เฮาต้องหมั่นอู้ ปี้น้องต้านผู้ฟัง อู้หื้อลูกหลานฟัง ว่าหมู่เฮาตังหลายเถิงวันนี้ นับว่าเป๋นโจคดีวาสนาดีขนาดตี้เกิดมาปบปะพระพุทธศาสนา เปิ้นเถิงว่าบ้านวัดโฮงเฮียนนะ จะต้องหมุนเวียนผลัดเปลี่ยนกั๋นจ้วย มันเถิงจะเกิดความเข้มแข็งมั่งคั่งสมบูรณ์ เพราะฉะนั้นพระพุทธศาสนานั้นทั่วโลกเปิ้นยอมฮับ ว่าสอนหื้อคนเป๋นคนดีนะ นอกจากจะมีหลักธรรมะสอนหื้อคนเป๋นคนดีแล้ว ยังทำหื้อจิตใจ๋ของคนนั้นอ่อนโยน รวมไปเถิงกิริยามารยาท คนเฮานี่ถ้าจิตสำนึกมันอ่อนไหวอะ ปี้น้องต้านผู้ฟัง กิริยามารยาทท่าทางอย่างต่างๆ มันก็ปรับไปตวยกั๋นเอง โดยเฉพาะคนเหนือเฮาเนี่ย คนเหนือเฮาเนี่ย หรือว่ารวมไปเถิงประเทศก็คือคนไทยของเฮา แต่ว่ายังสู้คนเหนือบ่ได้ ตี้มีจิตใจ๋อ่อนโยน มีความโอบอ้อมอารีนะ พริกบ้านเหนือเกลือบ้านใต้ ตี้ไหนตี้ไหนก็เป๋นบ้านปี้บ้านน้อง เหมือนสมัย 10 ปี๋ 20 ปี๋ก่อน เวลาจะมีกิ๋นมีตาน เปิ้นจะไปหากั๋นโลด ปี้น้องต้านผู้ฟัง บ้านเหนือจะไปหาบ้านใต้ เวลาบ้านใต้มีก๋านมีงานกิ๋นตาน บ้านเหนือก็จะมาหา ถ้าบ้านเหนือมีบ้านใต้ก็จะไปหา อย่างนี้เป๋นต้น ม่วน เถิงวันนี้ก็ม่วนเหมือนกั๋น แต่ว่าเฮาจะต้องส่งเสริมกั๋น ปี้น้องต้านผู้ฟัง หื้อโอกาสและส่งเสริม จะไปแข่งขันกั๋น ถ้าเกิดก๋านแข่งขันกั๋นแล้ว มันจะทำหื้อความกระด้างกระเดื่อง ทิฐิผุดขึ้นมา เฮาจะต้องจ้วยกั๋นทะนุบำรุงพระพุทธศาสนา แล้วก็น้อมนำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า ซึ่งทั่วโลกเปิ้นยอมฮับ องค์พระสัมมาสัมพุทธเจ้านั้นเป๋นพระศาสดาเอกของโลก และเปิ้นมองก๋านไก๋ 2,500 กว่าปี๋มาเนี่ย ปี้น้องต้านผู้ฟัง กำสั่งสอนของเปิ้นนั้นยังตันยุคตันสมัยอยู่ตลอด เพราะเปิ้นมองหันแล้วว่าสิ่งเนี้ยมันเป๋นสายก๋าง เปรียบได้เหมือนสายซึงเนี่ย มันมีสามเส้น เส้นนึ่งก็เข่งไป เส้นนึ่งก็ยานนำไป สายก๋างเนี่ยดีแล้ว เพราะฉะนั้นเฮาอู้เขา เขาจะมีความเข้าใจ๋ เขาจะฮู้ว่าเฮาเป๋นจาวพุทธอะ เฮาต้องเยียะหยังพ่อง บรรพบุรุษของเฮาเปิ้นอยู่เย็นเป๋นสุข มีไฮ่มีนา มีแก้วแหวนเงินคำ หื้อเฮาได้สืบทอดมาเถิงวันนี้ เพราะหยัง เพราะเปิ้นมีศีลมีธรรม เปิ้นมีความจริง แล้วเปิ้นถือความจริงว่า อจิรัง วัตตยัง กาโย เนี่ย มันมีความแท้แน่นอน ในตี้สุดเปิ้นต้องต๋าย เปิ้นจะต๋ายก่อนเฮา เมื่อเปิ้นเสี้ยงบุญไปแล้ว เปิ้นก็ละคุณงามความดี ละฮีตฮอยประเพณี ซึ่งเฮาฮ้องว่าวัฒนธรรมประเพณี ฮีตฮอย ไว้หื้อเฮาสืบ เฮาจะต้องจ้วยกั๋น ถ้าป้อแม่บ่สั่งสอนลูก บ่อู้ลูกฟัง ลูกก็บ่ฮู้ ว่าศาสนานั้นมันมีความสำคัญเกี่ยวโยงกับชีวิตของคนเฮาอย่างใด เขาบ่ฮู้ พี่น้องต้านผู้ฟัง ถ้าเฮาต่างคนต่างเฉยเหีย บ่บอกหื้อเขา บ่แนะนำเขา เขาบ่ฮู้ ในตี้สุดเมื่อเขาบ่ฮู้ ปัญหามันเกิด อย่างเขาไปเฮียนตางเมืองนอกเมืองนาปิ๊กมาอะ ตางเมืองนอกมันบ่ใจ้มีวัดนักอย่างตางบ้านเฮาลูก บ่าเดี่ยวนี้เริ่มมีนักแล้วนะ 300-400 กว่าวัดละ ในต่างประเทศเนี่ย เวลาปิ๊กมาอยู่บ้านปี๋ละครั้งก็บ่ได้อะ เดือดร้อนกั๋นวุ่นวะวุ่นวาย ร้องเรียนวัด วัดตีระฆังรบกวน เปิ้นสูตรดังก็บ่ได้ เพราะฉะนั้นเฮาต้องอู้เขา ว่าสิ่งตังหลายตี้พระเถระครูบาอาจ๋ารย์พระสงฆ์เจ้า หรือตี้วัดเปิ้นปฏิบัติอยู่นี้ เป๋นฮีตฮอยประเพณีเจ้นปู่ย่าต๋ายายเฮาปฏิบัติสืบต๋ามกั๋นมา ไปงานศพ เพราะอะหยังเถิงต้องไป อันนี้เป๋นสิ่งตี้มีคนโทรถามมาเจ้นนักอะ ป้อหลวง ขออู้เรื่องไปงานศพหื้อฟังกำลอ เออ อันนี้ก็จ๋ำเอากำเปิ้นมา ปี้น้องต้านผู้ฟัง อันใดตี้จ๋ำเอาเปิ้นมาอู้ ก็บอกว่าจ๋ำเอามา ไปงานศพตึงวันตึงวันนี่ไปเพราะอะหยัง นี่ลูก เออ คนเฮานี่มันมีหลายลักษณะ มีหลายประเภท ปี้น้องต้านผู้ฟัง พ่องก็ไปหื้อเจ้าภาพหันหน้า บ่ไปก็บ่ดี เมื่อคนต๋ายยังคน หรือว่าปี้น้องของเขาเนี่ยเกยไปมาหาสู่ เกยเคารพนับถือกั๋น จ๋ำเป๋นได้ไปเหียกำก็คือ ไปหื้อเจ้าภาพหันหน้า บางคนไปนั่งท่ากิ๋นเหล้า โอ้ เมื่อมันยังคนมันมักเหล้า บ่าตั๋วตี้ต๋ายนี่นะ เฮาเกยได้กิ๋นกับมัน มันก็เกยได้กิ๋นกับเฮา โอ้ บ่าเดี่ยวมันต๋ายแล้วเว้ย สักแลงๆ แต่งไปยื้อผ่อ แล้วกำโบราณตี้ครูบาอาจ๋ารย์ป้ออุ๊ยแม่อุ๊ยเปิ้นอู้เนี่ย มันแม่นแต๊ๆ เลย ปี้น้องต้านผู้ฟัง ถ้าคนไหนเป๋นขี้เหล้าแล้วก็ต๋ายน่ะ งานนั้นขี้เหล้านัก ถ้าคนไหนเป๋นคนขี้คร้าน บ่จ้วยก๋านบ้านก๋านจองอะหยังบ่าเยียะ มันตึงขี้คร้านเสี้ยงอย่างหั้นนี่นะ ถ้ามันต๋ายโคกงานนั้นคนขี้คร้านนักแต๊นักว่า ถ้าคนไหนเวลาเปิ้นมีงานศพ มีก๋านมีงานใก้ๆ เหนือๆ มันไป แต่มันพกถุงเสี้ยวไปตวย กิ๋นตวยก็ใส่ถุงเสี้ยวตวย กำเดียวก็เมือบ้าน กำเดียวก็เมือบ้าน เอาไปยัดตู้เย็น เพราะมีตี้ไว้อะ เยียะหั้นตึงวันตึงวัน ยิ่งถ้าเปิ้นเอาไว้หลายวันอะ เต็มบ้าน คนประเภทนี้เวลามันต๋าย ปี้น้องต้านผู้ฟัง คนตี้ไปเยียะอย่างมันไปเยียะหื้อเปิ้นนะ ก็นัก เนี่ยกำโบราณเปิ้นบอกว่าคนเฮาเนี่ยเยียะอย่างใดมันจะได้อย่างอั้น นะ เยียะอย่างใดมันจะได้อย่างอั้น มันมีแต๊ ปี้น้องต้านผู้ฟัง มันมีแต๊เลย ลองสังเกตผ่อเต๊อะ ใผตี้ฟังรายก๋านป้อหลวงเนี่ย ลองไปสังเกตผ่อ มันจะมีก่อ บางผู้บางต้านบางรายฮู้เปิ้นต๋ายใต้ๆ เหนือๆ ไปเหมือนกั๋น ไปงานศพนั่นนะ แต่มันไปตางบนบ้าน เปิ้นเยียะอะหยังมันก็บ่จ้วย ปุ้น ไปเฝ้าวงไฮโลปุ้น วงน้ำเต้าปู๋ป๋าปุ้น พ่องก็ไปแต๊ ไปเยียะหยัง ไปโชว์เสื้อโชว์ผ้า เสื้อตั๋วนี้ตัดร้านหั้นตัดตี้หั้น ไปซื้อตี้นี่ ตั๋วตะอั้นตั๋วตะอี้ เป๋นจะใดพ่องงามก่อนุ่งม่วนเนี่ย เอาไปโชว์กั๋นนะ พ่องก็โชว์แหวน พ่องก็โชว์แหลด เหล็ด คนสมัยโบราณเจ้นป้ออุ๊ยแม่อุ๊ยเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นมีอะหยังของดีๆ เปิ้นเอาซ่อนไว้แหมก่อน เปิ้นเอาซ่อนไว้ ยิ่งเป๋นสตุงสตางค์แก้วแหวนเงินคำนี่ เปิ้นเอาปกห่อแล้วห่อแถม เอาบ่มในหลองข้าวปู้น บ่มตี้ข้าวเปือกปู้น กั๋วคนอื่นฮู้ กั๋วคนอื่นหัน กั๋วเปิ้นมาขอยืม กั๋วเปิ้นมาขอแบ่ง กั๋วเปิ้นมาลักเนียนหมด เปิ้นบ่เอาไปอวดกั๋นลูก บ่าเดี่ยวนี้มีก๋านมีงานตี้ไหน ลองผ่อบางรายอย่างตู้ทองเคลื่อนที่ บางเตื้อขี่รถ ขี่รางไปกาด ขี่รถเครื่อง ขี่รถถีบ แป๋งๆ คอกล่อง กงตั๋วไอ้ลูก คือสร้อยห้อยตะล่น ตะล่น ตะล่น บางผู้บางต้านก็ไปถ้าเอาบุญ บางผู้บางต้านก็ไปอุดหนุนเจ้าภาพ ก็คือไปจ้วย ขาดเหลืออะหยังก็หื้อก๋านอนุเคราะห์จ้วยเหลือกั๋น ให้ฮอมต๋ามก๋ำลัง จ้วยก๋านจ้วยงานต๋ามสติปัญญาก๋ำลังของตั๋ว ครูบาอาจ๋ารย์เปิ้นจะบอกไว้ว่าถ้าเฮามีสตางค์นี่นะ งานหยังก็จ้างเนี่ย ก็หื้อไป จะไปกึ๊ดว่าเฮามีสตางค์แล้วเฮาตึงบ่ไป ไป ถ้าวันใดเฮามีตังค์ เฮาก็จ้วยเปิ้นต๋ามก๋ำลังของเฮา บ่ใจ้ว่าเฮามี 10 บาท เอาไปหื้อเปิ้นเนี่ยตึง 10 บาท สับสน ทำหื้อตั๋วเฮาเดือดร้อน แต่ด้วยความพยายาม เปิ้นถึงว่าทำบุญต๋ามก๋ำลัง ถ้าเฮามีสตางค์เนี่ยก็เอาแฮง ก็เพียงพอที่จะทำ เอาสมอง เอาปัญญาของเฮาเนี่ยไปจ้วยเปิ้น คนเฮานี่มันบ่ใจ้ฮู้ไปหมดกู้อย่างลูก ปี้น้องต้านผู้ฟัง บางอย่างบ่ฮู้ก็มี บางอย่างบ่ฮู้ก็มี เอาใผตี้สอนเปิ้นดีๆ มันมีเปื้อนของป้อหลวงแถมคนนึ่ง ไอ้หมอนั่นมันสอนดีขนาด มันฮู้หมด เปื้อนป้อหลวงคนนี้ต๋ามันมาปลูกบ่าเต้าบ่าแตง ปลูกผักกาด ปลูกกะหล่ำแข้งกั๋นตึงเฮาผ่อลอ มาเยียะได้ก่อ คนเฮามันฮู้บ่เต้ากั๋น ปี้น้องต้านผู้ฟัง บางผู้บางต้านเฮียนเกษตรมาจบปริญญาแล้ว ปริญญาแถมได้เป๋นสองสามปริญญา แต่มันบ่เกยเยียะไฮ่ใส่สวน บ่เกยไถนา บ่เกยหว่านข้าว มีอะบางต้านบางคนเปิ้นเยียะไฮ่เยียะนาตั้งแต่น้อยมาเถิงใหญ่ มีก๋านถามกั๋นลูก นาไฮ่ภาษีหรือนาสองสามไฮ่น้อยๆ จะใส่ปุ๋ยกี่เม็ด ปลูกข้าวกี่ต้นเนี่ย ทำอะหยังอะหยัง คนคนนั้นมันฮู้หมด เพราะมันเยียะมาตั้งแต่น้อย คนตี้เฮียนมานี่กว่ามันจะตอบได้ มันเอาทฤษฎีลูก มันบ่เกยทำอะ คนตี้บ่ได้เยียะกับคนตี้ได้เยียะเนี่ย มันจะอู้ต่างกั๋นนะ ปี้น้องต้านผู้ฟัง มันจะอู้ต่างกั๋นนัก คนตี้บ่ได้เยียะแล้วมันเอามาอู้เนี่ย มันอู้ตึงแม่น เพราะมันบ่เกยเยียะ ไอ้คนตี้เปิ้นเยียะ แล้วเปิ้นเอามาอู้น่ะแม่นมาเลย เพราะมันเกยเยียะ อย่างป้อหลวง ตี้ป้อหลวงอู้ได้นี่ เพราะว่าเฮาเกยอู้ เฮาเกยทำ เฮาเอาสิ่งตี้เฮาทำมาอู้ ใผบ่ต้องมาสอนว่าป้อหลวงต้องอู้ไปสไตล์นี้ อู้ไปในทางนี้ อู้เรื่องอันนี้ ไปในแนวนี้ เออ เฮาอู้บ่จ้าง เพราะเฮาบ่ใจ้ได้เยียะ เฮาจะอู้ในสิ่งตี้เฮาทำเนี่ย จะอู้ประสบก๋ารณ์ของตั๋วเก่านี่ ประสบก๋ารณ์ของแต่ละคนนี่เป๋นหนังได้เป๋นเรื่อง เป๋นหนังได้เป๋นเรื่อง ชีวิตของแต่ละคนสภาพความเป๋นอยู่ ประสบก๋ารณ์ชีวิตก็แตกต่างกั๋นไป ก๋านทำมาหากิ๋น พื้นฐาน คุณภาพของคนก็แตกต่างกั๋นไป เพราะฉะนั้นเฮาจะต้องรวบรวมเอาสิ่งตี้มันมีดีๆ เนี่ย จากคนนั้นน้อยคนนี้น้อยแล้วรวมกั๋น เปิ้นเลยฮ้องว่าภูมิปัญญาพื้นบ้าน เป๋นสิ่งตี้นโยบายของรัฐบาลผู้บริหารประเทศนี่เปิ้นค้นหา ค้นหาภูมิปัญญาพื้นบ้าน ก็คือความฮู้จากคนนั้นน้อยคนนี้น้อยแล้วเอามารวมผสมผสานกั๋น แล้วเอามาพัฒนา อู้เรื่องไปงานศพไปหยังพ่องก็ไปอุดหนุนเจ้าภาพ บางพ่องบางรายไปถ้ากิ๋นลาบไก่แจ้ง ตี 3 มันลุกละ ลืมอั้นมันตึงบ่ยอมปิ๊กบ้านนั่งอยู่หั้นน่ะ รอเปิ้นเลิกกั๋นหมดกิ๋นลาบเดิ็ก เปิ้นฮ้องว่าไปกิ๋นลาบไก่แจ้ง จับใส่บางรายก็ไปแกล้งเปลี่ยนเกิบ หรือว่าไปเปลี่ยนรองเท้า ไปแกล้งเปลี่ยนเกิบเปิ้น สุบเกือกเก๊า ถ้าเป๋นเกือกแต๊ก็ส้นป้อมหมี สายปอกิ่ว บางกู้ก็เอาเจื้อกป๋อเจื้อกฟางนี่มัด สายมันปุด แล้วไปเปลี่ยนหาเปิ้นอันดีๆ บางรายก็ไปเสิร์ฟอาหาร บางรายก็ไปผานเจ้าภาพ ปะโถ มันตึงได้ตึงกิ๋นตึงงออย่างตี้ว่า บางผู้บางต้านก็ตั้งใจ๋จากบ้านไปกราบศพ ไปเคารพศพ ไปแสดงความเสียใจ๋กับผู้ตี้เป๋นเจ้าภาพ งานศพนี่ถือเป๋นงานโศกเศร้าโลก ปี้น้องต้านผู้ฟัง อย่างพิธีก๋านเนาะ มันเบียนเบน หรือว่าเบียนเบน ไปก็คือว่ามีบางงานอย่างตี้เปิ้นว่ากั๋นเนี่ย เออ งานนี้บ่โศกบ่เศร้าเน่อ เปิดเพลงอย่างเดียว จ๋ำบึด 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 เออ บ่มีเพลงหน่องๆ แน่งๆ มาแห่ เวลาตุ๊เจ้าจะมาเตสน์ก็หื้อเตสน์ตลกอย่างเดียว ห้ามมาอู้เรื่องเศร้า ตี้จริงแล้วมันเป๋นงานโศกงานเศร้า ก๋านต๋ายนี่บ่ใจ้เป๋นของเล่นแล้ว บ่ใจ้เป๋นของสนุก บ่ใจ้เวลาตี้เฮาจะมารื่นเริง จะมาเปิดเพลงจ๋ำบึดจ๋ำบึดนั้นบ่ใจ้อะ หรือบ่อั้นก็บ่ต้องเปิดซะเลย ตี้จริงวัฒนธรรมประเพณีปื้นบ้านของเฮาตางเหนือเฮาเนี่ย ถ้าสมัยก่อนนี่คนตี้เปิ้นร่ำรวยแต๊ๆ เป๋นเจ้าขุนมูลนายพระเถระครูบาอาจ๋ารย์ เปิ้นจะแห่ปาดก๊องก๋องวง ถ้าเป๋นต๋ามบ้านนอกจาวบ้าน จาวบ้านเป๋นตี้เคารพนับถือของคนตังหลาย มีคุณงามความดี เปิ้นจะเอาสะเลาะซาวซึงไปแห่ สมัยก่อน หรือว่ามีหีบเสียง อย่างใจ๊แผ่นเสียงก๋ากระต่ายเนี่ย บ่ใจ้มีเครื่องลำโพงหรอก เอาแผ่นเสียงเข้าใส่ แผ่นเสียงขี้ข้างนี่นะ ปี้น้องต้านผู้ฟัง หาใผเกยหันพ่อง หาหีบ หาเปิดแผ่นเสียงน่ะ มันจะมี เปิ้นก็เปิดแห่ อย่างดีเปิ้นก็กุมร่องแป๋งเฮือน หื้อหามศพไปเผาไปฝัง สมัยก่อน มันเป๋นงานตี้โศกเศร้า บรรยากาศนี่ครึ้ม ทุกคนตี้ไปก็จะไปแสดงหาความเสียใจ๋ในก๋านจากไปของคนในครอบครัวนั้น แล้วก็มีก๋านไว้อาลัยไปจ๋นเถิงตี้สุด บ่ใจ้เป๋นงานตี้ครื้นเครง บางคนนี่ ปี้น้องต้านผู้ฟัง บางตี้บางตางนี่ โอ้โห ฟ้อนรำกั๋นหยาบๆ มันบ่ใจ้ เคลื่อนศพไปสู่สุสาน ฮ้องเพลงกั๋นโห่สนั่นเนี่ย เคาะไม้กานหามเคาะปราสาท โห่กั๋นเป๋นตั้งๆ นั้นบ่ใจ้ จับใส่บางคนก็ไปหลบๆ ซ่อนๆ หลบๆ ล่อๆ บางผู้บางต้านก็ไปผ่อเมียจาวบ้าน บางคนก็ไปต๋ามประเพณี โอ้ บ้านตางนี้เวลาเปิ้นมีก๋านมีงาน มีงานศพ บ้านใหม่แต่งงานนี่ เปิ้นตึงไปกั๋น มีสองไปสอง มีสามไปสาม โดยเฉพาะงานศพนี่ถือเป๋นงานใหญ่ งานศพนี่เป๋นงานปัจจุบันทันด่วนนะ ปี้น้องต้านผู้ฟัง ใหญ่กว่าแปหลวง เพราะมันเป๋นงานของคนคนเดียว ตี้ต้องกึ๊ดสะปะสะเปด เข้าหาหัวอกหั้นหมด พ่องก็ไปต๋ามประเพณี พ่องก็ไปจีบแม่ครัว พ่องก็ไปนั่งกิ๋นข้าว พ่องก็ไปเฝ้าเอาแก๋ง พ่องก็ไปแยงแม่ไม้ พ่องก็ไปซ้ายบ่าซ้าย กำว่าซ้ายบ่าซ้ายแหงเนี่ย ปี้น้องต้านผู้ฟัง คนเฮาบ่าเดี่ยวนี้เปิ้นบ่กึ๊ดว่าจะต้องได้บุญหรอก มันมีงานศพนึ่งตี้ตุ๊เจ้าตี้เป๋นครูบาอาจ๋ารย์เปิ้นเป๋นโฆษก เป๋นวิทยากร เปิ้นสัมโมคาถา ตี้ในสุสานบอกว่า อันนี้คือก๋านส่งสการตางคาบ เฮาตังหลายได้นำเอาสรีระร่างของผู้ตี้ต๋ายมาสู่สุสาน ผู้ตี้ตั้งจิตตั้งใจ๋แบกหามจากบ้านมาจ๋นเถิงสุสาน สมัยนั้นเปิ้นจะหามกั๋น จะได้อานิสงส์สามกัปว่า จักได้ไปเกิดในสัมปรายภพตี้ดี มีความสุข ตึงจาตินี้และจาติหน้า เปิ้นจะประกาศ ไอ้หน้าประตู๋ป่าเห้ว ท่าหามตี้ป่าเห้ว มันมีโลด ปี้น้องต้านผู้ฟัง พ่องนี่มันตึงจ้วยหยัง ไปบ้านก็ลบลั่วล่อ อะหยังมันก็เนี้ย กิ๋นข้าวแล้วไปอยู่ป่าเห้วท่า กองศพใก้จะมา แต่งไปยืนต๋ามฮิมประตู๋ เขาเสียบออกหั้นน่ะ ครูบาอาจ๋ารย์เปิ้นบอกไอ้หมอเนี่ย ได้อานิสงส์35 ดีกรีโลด บ่ได้อย่างอื่นอะ ได้แค่35 ดีกรีแหละ สมัยปัจจุบันนี่ ก๋านไปซ้ายบ่าซ้ายแหงนี่ เฮามาผ่อแล้วมันมีความจ๋ำเป๋นและมีความสำคัญนัก กว่าประเพณี ประเพณีก็คือไปต๋ามฮีตต๋ามฮอยตี้ปู่ย่าต๋ายายเฮาปฏิบัติ บ้านไหนมีสองไปสอง มีสามไปสาม จ้วยเปิ้นต๋ามความถนัดของใผของมัน แต่มาปัจจุบันนี่ ปี้น้องต้านผู้ฟัง ลองสังเกตผ่อ คนไหนมันไปหาใผ เปิ้นก็ไปหามันนะ อย่างตี้อู้ไปตะกี้ ถ้าคนนั้นมันเกยไป มันไปลักเอาของเปิ้น ไปเฝ้าเอาแก๋งพ่อง ไปนั่งท่ากิ๋นข้าวพ่อง ไปหลบๆ ล่อๆ พ่อง ไปเฝ้าวงไฮโลพ่อง ไปท่ากิ๋นลาบพ่อง เวลามันมีก๋านมีงาน หรือว่าคนในครอบครัวในบ้านในจองมันมีอันเป๋นไป หรือว่าต้องต๋าย คนอื่นก็แปะหื้อมันอย่างนั้นน่ะ อย่างคนไปตี้ไหนก็ไปนั่งสะแกง ปกขาไก่ง้อน ส่อยขาดก หัวดวก งานไหนมันก็ใหญ่กั๋นน่ะ ปะย่งข้าวมัน มันก็กิ๋น มันกิ๋นแล้วมันก็บ่ใหญ่หยัง อมเมี่ยงสูบบุหรี่ แป๋งปากปบปูดปบแป๊ด ปกขาไก่ง้อน บนเก้าอี้ส่อยดอก ดอก บอกไปเป๋นกู้กั๋นผีหลอก บ่กึ๊ดบ่อ่านบ่เยียะบ่ทำมันหยัง เถิงเวลามันต๋ายเปิ้นก็ไปอย่างนั้นน่ะ ลองสังเกตผ่อเต๊อะ ปี้น้องต้านผู้ฟัง เมาเหล้าเมาจู๊ เผื่อฮู้ปอขวาย มักเหล้าล้ำไป ตุ๊กใจ๋เมื่อเฒ่า พยาธิเจ็บเป๋น มักเกิดกับเหล้า ลื่นน้ำลื่นไฟ ลื่นขึ้นต้นไม้ ลื่นต๋ายโหง ได้นี่ อะหยังก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง เฮาลื่นมาตึงบ่ได้ ประมาทเนี่ย ตึงบ่ดี ก๋านตี้บอกว่าเมาเหล้าจู๊ เผื่อฮู้ปอขวาย มักเหล้าล้ำไป ตุ๊กใจ๋เมื่อเฒ่า สังเกตผ่อเต๊อะ คนไหนถ้ากิ๋นเหล้านักๆ เนี่ย ปี้น้องต้านผู้ฟัง เหล้าสมัยปัจจุบันกับแต่ก่อนเนี่ยมันก็เหมือนกั๋นนะ กิ๋นแล้วเมา แต่เดี๋ยวนี้มันแป๋ไป มีส่วนผสมหลากหลาย สมัยแต่ก่อนนี่มันจะมีก้าข้าวเอาไปดองนะลูก ถ้ามาต้มก็คือเหล้าต้มนั่นแหละ กลิ่นอายกลิ่นเหื่อมัน แต่สมัยบ่าเดี่ยวนี้เอามาดอง เอามาหมัก ถ้าคนใดกิ๋นนักไปนักไป มักเป๋นอันตรายต่อสุขภาพ กิ๋นนักเข้านักเข้ากลายเป๋นบ้า บ่ตันได้เฒ่า ปี้น้องต้านผู้ฟัง บ่ตันได้เฒ่า ผอมแห้งแล้งน้อย หมดบ่าหมดแฮง บึดเป๋นนึ่งเป๋นนึ่ง แต่มันบ่เถิงกับนอนพับ บ่เจ็บบ่ไข้ บ่เจ็บหัว บ่ได้ข่าวว่าขี้เหล้าคนนั้นเมื่อยอยู่หั้นนี่มี เพราะถ้าบ่ได้กิ๋นนะ มันก็เตินมาตะกี้มา ถ้ามันบ่ได้กิ๋นเป๋นเหงา ถ้าบ่ได้เติมไปหน่อยกี้มา ลื่นน้ำลื่นไฟ ลื่นขึ้นต้นไม้ เปิ้นฮ้องว่าลื่นสายหลง ได้เกยมี บางคนไปลื่น กึ๊ดว่ากูอายุมอกอี้บ่าแข็งแฮงตั้งตึงบ่ต๋ายเตื้อไอ้เนาะ ยังมีหลายๆ คนตี้เคารพนับถือฮู้จักกั๋นเนี่ย เปิ้นมาเล่าหื้อฟัง โอ้ เปิงมันต๋ายอะป้อหลวง มันลงน้ำ มันนุ่งเตี่ยวสะดอเหลูก นุ่งเสื้อยาวเห ปานปอซ้อนเสื้อในหำสองผืน ใส่เกือกอกตวยหำต่างหากเหลูก แล้วก็ลงไปในน้ำ งมน้ำดำน้ำ มันก็ต๋ายก่ะ โย เออ ก็มากึ๊ดดูก็ไท้ เออ มีแต๊ บางสิ่งตี้เปิ้นว่าบ่ดีเนี่ย เข้าไปหามัน บางผู้บางต้านเปิ้นบอกว่าเหล้าเนี่ยมันเป๋นเหล้าดองยานะ ถ้าคนใดกิ๋นนักล้ำไปเนี่ย มันจั้งเป๋นบ้าเป๋นวอ ถ้าบ่ได้กิ๋นใจ๋สั่นมือสั่น บ่เจื้อ หาว่าเฮาขอยมัน บ่ดีขี่เฮือต๊าเงือก หรือว่าบ่ดีเข้าป่าต๊าผี บ่ดีขี่เฮือต๊าเงือก บ่ดีแจ้งหื้อเปิ้นคนอื่นต๋าย ปี้น้องต้านผู้ฟัง นี่ครูบาอาจ๋ารย์เปิ้นตึงสั่งไว้ขนาด บ่ดีเข้าป่าต๊าผี บ่ดีขี่เฮือต๊าเงือก บ่ดีแจ้งหื้อเปิ้นคนอื่นต๋าย ตั๋วเฮาอายุจะสั้นนะ ตั๋วเฮาอายุจะสั้น บ่ดีแจ้งหื้อเปิ้นต๋าย เพราะมันจะเข้าหาตั๋ว กำแจ้งอื่นๆ น่ะ มันเข้าหาตั๋วหมด แต่ว่าเวลาแจ้งหื้อเปิ้นต๋ายเนี่ย มันจะเข้าเวย ลองสังเกตก้อยมือห้านิ้วเนี่ย ลองจี้อะ มันใจ๊นิ้วจี้นิ้วเดียวอะ แล้วนิ้วโป้งมันก็จี้ไปตวย แล้วมันจะงอลง แล้วลองสังเกตสามนิ้วตังลุ่มเนี่ย จะไปแจ้งหื้อเปิ้นต๋าย อายุของตั๋วเก่าจะสั้น กำเวรจั้งตัน จ้องจั๊ก อันนี้คือกำโบราณ ตี้เปิ้นว่าไว้ ลองสังเกตก้อยเต๊อะ มันมีแต๊ ปี้น้องต้านผู้ฟัง บางคนแจ้งหื้อเปิ้นฉิบหาย ว่าตั๋วนี้เมื่อใดมันจะต๋ายสักเตื้อ เมื่อใดมันจะมีอันเป๋นไปสักเตื้อ เพราะมันไปขวางตางเปิ้น และในตี้สุดไอ้หมู่ตี้ว่านี่มีอันเป๋นไปหมด เกือบบ่เหลือ เกือบบ่เหลือ คนตี้วาสนามันยังดียังเฮงอยู่ มันก็ยังอยู่ได้ แล้วเถิงเวลาจะต๋าลงอย่างว่าเน่อ ปี้น้องต้านผู้ฟัง เหมือนกับเขื่อน เหมือนกับสึนามิมานั่นแหละ หลีบ่ตัน และหลีกบ่ได้ กรรมใผเวรมันแตนกั๋นบ่ได้ ฐานะของคนเฮาตึงวันนี้ เปิ้นเปรียบไว้เหมือนฝนตกหน้าแล้ง น้ำจืมหายเข้าดินทราย โบราณว่าไว้แข่งจ๊างแข่งม้า นาวาตังหลาย แข่งเรือแข่งพาย ยังปอแข่งได้ แข่งวาสนาบุญญานั้นไซร้ บ่มีใผแข่งได้ หรือว่าแข่งตะ มันแข่งกั๋นบ่ได้ ปี้น้องต้านฟัง แข่งบุญวาสนานี่ แข่งอย่างอื่นนี่แข่งได้ แข่งรถ แข่งเรือ แข่งอะหยัง แข่งได้หมด แต่แข่งบุญวาสนานี่ บ่มีใผแข่งใผได้ สมัยก่อนมีคนตี้ฮู้จักเคารพนับถืออยู่คนนึ่ง ฐานะบ่ค่อยดี ยากจ๋น ฮับจ้างเยียะก๋านตวยกั๋นตึงวันตึงวัน เตะก้นกั๋นเล่นตึงวันตึงวัน เป๋นตี้ล้อเลียนของคนตังหลาย ในตี้สุดสละต๋นตั๋วเข้าไปบวชในพุทธศาสนา ปฏิบัติศีลภาวนา ศึกษาไปศึกษาไป มันเกิดก๋านเฮียนฮู้ เปิ้นฮ้องตุ๊ลุงครูบา เป๋นตี้เคารพไหว้สาของคนตังหลาย คนตี้เกยเล่นเกยหัวเกยเตะก้นก็ไปกราบไปไหว้ ในตี้สุดเป๋นศรีกับวัดกับวา เป๋นตี้เปิ้งเอาอาปี้น้องศรัทธาตายกตายิกา เป๋นผู้นำตี้มีวิสัยทัศน์ในก๋านพัฒนา และมีจิตใจ๋โอบอ้อม คือมีความสงสารน่ะ ปี้น้องต้านผู้ฟัง คนเฮานี่ถ้ามีก๋านเฮียนฮู้จากประสบก๋ารณ์จีวิตอะ ของตั๋วเองอะ พอมันไปประสบอะหยังตังหน้าเนี่ย มันจะปรับสภาพจิตใจ๋ของตั๋วเก่า โตยหามันได้ เหมือนกับครูบาอาจ๋ารย์ของป้อหลวงนี่ เปิ้นเป๋นคนตุ๊กข์เก๊าเหง้ามัน และพอเปิ้นมีความอุดมสมบูรณ์ เป๋นคนตี้มีบุญญาบารมี เปิ้นก็จ้วยเหลือคนตี้มีความจ๋ำเป๋นจะต้องจ้วย โผดผายคน มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ แต่ถ้าคนไหนบ่ดี เปิ้นก็จะว่าบ่ดีน่ะ ตึงบ่หื้อก๋านอนุเคราะห์จ้วยเหลือ เพราะมันบ่ดี เพราะเปิ้นกึ๊ดว่าตั๋วของเปิ้นเองนี่ ประสบปัญหาความตุ๊กข์ยากเดือดร้อนมาก่อน มาอย่างป้อหลวงปฏิบัติตั๋วอยู่ตึงวันเนี่ย เฮาก็ปฏิบัติตั๋วเหมือนกับเฮาอยู่วัดนั่นแหละ เหมือนกับเฮาก็เป๋นคนคนนึ่ง ตี้ว่าเฮามีความตุ๊กข์ความยาก เฮาผ่านอุปสรรคปัญหาของจีวิตนี่มามากมาย จ๋นบ่อาจจะนับได้ แล้วถ้าเอามาปะคนอื่น เฮาก็บ่อยากหื้อคนอื่นเป๋นอย่างเฮา ปี้น้องต้านผู้ฟัง โดยเฉพาะลูกเต้าเหล่าหลานเนี่ย เฮาบ่อยากหื้อเขาเป๋นอย่างเฮา เพราะคนอย่างเฮาเนี่ย จะอยู่ไปสัก 50 ปี๋ 60 ปี๋ มันเป๋นไปบ่ได้แล้ว ลูกเต้าเหล่าหลานเฮาจะต้องอยู่ในสังคมชุมชนนี้ต่อไป จะต้องสู้กับจีวิตของใผของมัน ต๋ามจะต๋าจีวิตของใผของมัน เฮาก็เลยนึกนำเอาสิ่งตี้มาจากประสบก๋ารณ์ตี้เป๋นความจริงมาอู้เล่าสู่กั๋นฟัง อย่างใผจะผิดกั๋นเนี่ย จะโขดหื้อกั๋น จะว่าหยังหื้อกั๋นเนี่ย หื้อกึ๊ดว่าบ่าเดี่ยวนี้ตั๋วอายุเต้าใดล่ะ แล้วถ้าเฮาว่าหยังกั๋นไป เฮาจะผ่อหน้ากั๋นได้ก่อ มันจะอยู่ตวยกั๋นม่วนก่อ ไปไหนก็ปะกั๋นเนี่ย ตี้เฮาปะกั๋นตึงวันตึงวัน ได้ยินได้ฟังกั๋น ย้อนว่าเฮาได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตชาติ แล้วเปิ้นหื้อโอกาสเฮาเกิดมาเป๋นคนน่ะ ตึงเตื้อนี่ ต้องประพฤติปฏิบัติหื้อมันสมกับคุณค่าตี้เฮาเป๋นคน เหมือนกับคนคนนึ่งอะ ตี้มันต๋ายไปเนี่ย โยมบาลในขณะตี้มันหลับ โยมบาลมาเข้าฝัน บอกว่า กูหื้อมึงเกิดมาเป๋นคน ถือว่ามึงมีบุญละ ได้เกิดมาเป๋นมนุษย์ แต่ตึงวันนี้มึงบ่ได้สร้างคุณงามความดี แม้แต่ป้อแต่แม่มึงก็ด่าก็ว่าหื้อเปิ้น เวลาป้อแม่เยียะอะหยังหื้อกิ๋น กิ๋น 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 มันตึงบ่ผ่อหน้าใผ ก๋านงานก็ตึงบ่เยียะ ป้อแม่ว่าหยังหื้อมันก็ด่า จ๋นในตี้สุด วาระสุดท้ายนี่ ด่าป้อด่าแม่ ว่าเฮานี่บ่น่าจะเกิดมาเป๋นลูกของอี่ป้ออี่แม่เลย อี่ป้ออี่แม่นี่บ่น่าจะมาเป๋นป้อเป๋นแม่เฮา ด่าป้อด่าแม่ ด่าบุพการี เป๋นคนตี้อกตัญญู เสี้ยงตี้ เปิ้นฮ้องว่าเป๋นลูกทรพี มันทำกับป้อกับแม่นักหนาปาป้าน ปี้น้องต้านผู้ฟัง มีวันนึ่งมันนอนหลับ นอนหลับแล้วลวดฝัน มีจ่ายมบาล โยมบาลเปิ้นบอกว่าเปิ้นมาจากเมืองมรหก เนี่ย มึงเกิดมาเป๋นคนเนี่ย มีความฮู้ มีความเฉลียวฉลาด สติปัญญานี่มากมาย พื้นฐานความเป๋นอยู่อะหยังก็ดีหมด แต่มึงบ่ทำประโยชน์หื้อกับสังคม บ่หื้อความเคารพนับถือบุพการีคือป้อคือแม่ ค่ำป้อค่ำแม่ ด่าป้อด่าแม่ ใค่ได้หยังต้องเอา ใค่ได้หยังต้องได้ ป้อแม่ว่าหยังหื้อนี่เป๋นโคตรเป๋นเกียรติ บุบหอบุบเฮือน มันก็ยกมือขึ้นไหว้ในฝัน ว่าต้านเป๋นใผมาว่าหื้อเฮานี่ บ่ใจ้ก้าความบ่ดี ความดีเฮาก็มีนัก ยังเถียงเปิ้นอยู่ เปิ้นก็บอกว่าเฮานี่คือพญายม เป๋นเจ้าจีวิตของนายเนี่ย มันก็ยังเถียงเปิ้นอยู่นะ เอาเต๊อะ เฮาจะหื้อเวลาเจ้าถามวันเดียว หื้อบอกลาป้อแม่ จะเอาหยังก็เอา ใค่เยียะหยังก็เยียะ หื้อเวลาวันเดียว วันพูกยามตะวันตกดิน เฮาจะมาเอาไปละ จะเอาไปโจ้งลงหม้อนรก บ่หื้อได้เกิดได้งอกถาม แล้วตั้งแต่วันพูกมะแลงเป๋นต้นไป เจ้าจะต้องก๋ายเป๋นหมา โอ้ ก่อนจะต๋ายต้องก๋ายเป๋นหมา เต้าโขดหื้อจ่ายมบาลจี้หน้าด่าเปิ้นนะ เนี่ยมอกได้ละด่าเปิ้น พอตกถามวันน่ะ ปี้น้องต้านผู้ฟัง ก่อนตี้เขาจะก๋ายเป๋น บ่ใจ้ก๋ายเป๋นหมานะ ก็คือว่ามีจิตใจ๋เป๋นหมา บ่อู้เหมือนคนละ ฮ้องเง็งงังเง็งงังอย่างหมาเลย ก่อนตี้เป๋นอย่างอั้นเนี่ย อู้ป้อแม่ฟังว่าตะคืนเนี่ยหลับฝันหัน มียมบาลมาหา ว่าวันเนี้ยจะหื้อเฮาเนี่ยเป๋นหมาก่อนต๋าย และจะเอาจีวิตเฮาไปละ หื้อโอกาสถามวันเดียว มึงจะเยียะหยังก็ฟั่งเยียะ อู้หื้อป้อแม่มันฟัง ว่าตั้งนี้ไปเฮาจะบ่เยียะอย่างเก่าอย่างหลัง เฮาจะเป๋นคนดี ขอสุมาป้ออี่แม่อั้นอี้ก็ว่าไป ตกมะแลงมาสักหน่อย ก๋ายเป๋นหมา ปี้น้องต้านผู้ฟัง ก๋ายเป๋นหมา ฮ้องอย่างหมา งงๆ งั่งๆ อย่างหมา พอตะวันใก้ตกดินก็จักดิ้นดึกๆๆ ก็ต๋ายไป ปู๊นน่ะ คงจะถูกยมบาลเอาไปโจ้งใส่หม้อ ก้นหม้อนรก บ่หื้อได้เกิดได้งอกหำซ้ำ เพราะเปิ้นหื้อโอกาสเกิดมาเป๋นคนแล้วมันบ่ทำความดี มันบ่ทำความดี เนี่ย ปี้น้องต้านผู้ฟัง ในโอกาสตี้เฮาเกิดมาเป๋นคน ทุกคนอายุบ่เถิง 100 เฮาจะไปจังกั๋นเยียะหยัง จะไปโขดกั๋นเยียะหยัง จะไปผิดกั๋นเยียะหยัง จะไปเล่ากั๋นเยียะหยัง เพราะในตี้สุดทุกคนจะต้องต๋ายเหมือนกั๋นหมด จะไปว่าเฮาหนุ่มอยู่ เฮาบ่ต๋ายเตื้อ บ่าเดี่ยวนี้เฮายังแข็งแรงอยู่ เฮาบ่ต๋ายเตื้อ เหมือนกับคนตี้จะไปวัดเนี่ย เปิ้นบอก เออ ไปวัด โอ้ ไป ไปเตื้อ รอสัก ว่างสักคราวก่อนเต๊อะ บ่าเดี่ยวนี้หนุ่มก๋ำน้ำน้อยมันเปิง ลูก ป้อหลวงสึกมาใหม่ๆ เปื้อนฝูงกั๋นบอก ขอห้าหันคิงก๋ำขันเข้าวัดเต๊อะ ไอ้จะกอกวัดหัวอีนายโล เอ้า สูไปว่าอย่างนั้นได้ไหน เพราะตังเพศเปิ้นมี ป้อใจ๊ก๋ำขันไปวัดนี่เองลูก เหล้าใผว่าน้ำ กิ๋นล้ำเป๋นผี ก๋ายะวาทีเป๋นผีบ้าใบ้ ยิ่งกิ๋นตึงวัน กิ๋นกั๋นเจ๊ยๆ เป๋นขี้เปี้ยไปก่อนัก กิ๋นแล้วตับแข็งอ่อนแฮงลมจัก ต๋ายนักต่อนักลงแดง เว้นได้เว้นไซร้ มีใจ๋เข้มแข็ง ก๋ายะมีแฮง เมียแปงก็สู้ บ่ดีเจื้อกำเมือก บ่ดีเจื้อกำผี ตี้จริงคนแต่ก่อนนะเปิ้นบอกว่า บ่ดีฟังกำเมือก บ่ดีเจื้อกำผี หมอดูอู้ดี จั้งจุหลอกเล่น แล้วมาสมัยปัจจุบันเนี่ย มันจ้างจุกั๋นนะ แบบนึ่งก็คือน้องนางแก้กรรม หมอธรรมล้ำเส้น ก๋ายเป๋นกรรมเวรจีวิต เสน่ห์หมอผีลางทีเป๋นพิษ มาติดแปดเปื้อนก๋ายา หวังเปิ้งใสเยียะอาจมี หรือปะปัญหา เสียทรัพย์เสียนา เนื้อตั๋วของเจ้า จะร้ายจะดี ต้องฮู้อยู่เฝ้า ต้องเจื้อตั๋วเฮาเต้านั้น หื้อพิจารณาหาเหตุผลหลายจั๊น อย่ากึ๊ดสั้นเจื้อเอา และกำต่อตางใต้นี่บ่ได้ว่าหื้อใผเน่อ เพราะว่ามันเป๋นกำค่าวตี้เปิ้นว่ามาอย่างอั้น หมอผีหมอพระ ขนาดตั๋วเขายังหากิ๋นเดาจากตุ๊กจาวบ้าน ยังหากิ๋นเดาจากตุ๊กจาวบ้าน คนใต้ลุ่มฟ้าอย่าได้ถือต๋นว่าจักเหมือนคนไปเหียจุผู้ หมู่มวลชนคนหลามลิงลู่ ดีร้ายลิงดูเงียบลับ ที่จำเป็นด้วยความหวังว่า พ่องก็ดูดีมีฐานะซ้ำ แต่นี่จอดจ้ำลุ่มหลา การวิจัยคล้ายกัน ก็จะมีการนำไปใช้ในกาลา พ่องผ่ออย่างยาจก เป๋นคนตุ๊กข์อนาถา ซ้ำว่ามีปัญญา เป๋นปราชญ์ฮู้แจ้ง เป๋นปราชญ์ฮู้แจ้ง อันนี้กำบ่าเก่า อ่ะ ก็จะมาอู้เถิงนิทานชาดก ปี้น้องต้านผู้ฟัง มีคนส่งไลน์มาขอป้อหลวงเล่านิทานชาดก อันมีไลน์นี่ก็ดีอย่างบ่ดีอย่างเนาะ เวลาเฮาจัดรายก๋านเขาบ่โทรมา เล่นส่งมาตังหลาย กว่าจะอ่านได้เป๋นตุ๊กข์เป๋นยาก จับแต่คนตี้เปิ้นฟั่งส่งมานี่ ตั๋วยังเป๋นตั๋วยังมั่ว เฮาต้องมากึ๊ดแท่งคนเดียว ก็จะมาเล่านิทานชาดก กึ๊ดดี ทำดี พูดดี อารมณ์ดี เป๋นเงินเป๋นทอง คุณคิดยังไงกับการดำน้ำครั้งนี้คะ เมินมาแล้วในสมัยก่อนพุทธกาล เหมือนโคโค่เลยครับ แล้วคุณล่ะคะ อเล็กซ์ เทียบกับกาลาปากอสได้ไหม ผมว่าคล้ายกับทางเหนือของกาลาปากอสนะ มีหลายอย่างเหมือนกันครับ เรากำลังต่อสู้แบบเดียวกับ ยังมีสองสามีภรรยาคู่นึ่ง มีฐานะยากจ๋น หาเจ๊ากิ๋นค่ำ เหมือนซันดรา แต่ว่าตึงสองสามีภรรยานั้นมีความซื่อสัตย์สุจริต บ่กระทำในสิ่งตี้ผิดแผกจากศีลธรรม ผมจึงดีใจที่ได้มาทำงานนี้ มีความละอายเกรงกั๋วต่อบาปต่อกรรม กั๋วว่าบาปกรรมนั้นจะนำความตุ๊กข์มาหื้อต๋นและครอบครัว ปลาก็ลดลง แล้วเราต้องทำแบบเดียวกันกับที่เมาเปโล คือ เรื่องเล่ามีอยู่วันนึ่ง เมาเปโลเป็นสิ่งที่ล้ำค่า และผมหวังว่าที่นี่จะยังถูกอนุรักษ์เอาไว้ ผู้เป๋นภรรยาบอกสามีว่า สูเอ๋ย ข้าอยากกิ๋นแก๋งนก จะกิ๋นแก๋งอ่อม แก๋งอ่อมนก สำหรับซานดราและทีม การวิจัยนี้ สูจงไปยิงนกมาสักสี่ห้าตั๋ว ข้าจะเอามาแก๋งอ่อม อนุรักษ์รอบเมาเปโล กาลาปากอส และโคโคส การอนุรักษ์ ฝ่ายผู้ตี้เป๋นสามีก็บ่เกยทำปาณาติบาต หรือว่าบ่เกยฆ่าสัตว์ตัดจีวิต บ่เกยเบียดเบียนสัตว์ การรวบรวมหลักฐานที่จำเป็น เป็นความพยายาม เมื่อได้ฟังเมีย และต้องติดอุปกรณ์ติด หรือภรรยาบอกว่า สูเอ๋ย ข้าอยากกิ๋นแก๋งนก สูไปเซาะยิงนกมาสักสี่ห้าหกตั๋วลูก ข้าจะเอามาแก๋งอ่อม ก็ไปจ้างขัดเมีย ปี้น้องต้านผู้ฟัง ก็บ่ใจ้กั๋วนะ บ่ใจ้ว่ากั๋วเมีย นี่เป็น บ่ขัดใจ๋เมีย มันมีตัววัดแสง พอเมียอู้เสร็จ นี้เนี่ย ตื่นเจ๊ามา เซ็นเซอร์ที่จะช่วยวัด ถือเอาธนู แล้วก็เดินเข้าไปยังป่าหิมพานต์ เก็บเป็นข้อมูล แล้วพอเวลาที่ตั้งไว้ผ่าน เมื่อไปเถิงยังก๋างป่าหิมพานต์ 9 เดือน ต้นไม้ใหญ่ต้นนึ่ง ป้ายมันจะหลุด ก็ได้จัดแจงเอาถุงห่อข้าวห่อป๋าห้อยไว้ตี้ต้นไม้ใหญ่แห่งนั้น แล้วส่งข้อมูลทั้งหมดไปที่ แล้วก็ถือธนูยิงไปยังป๋ายต้นไม้ต้นนั้น นี่เป็น ยิงไปติ๊กๆ เอาจ๋นใบไม้ร่วงมาเป๋นก๋อง พี่น้องต้านผู้ฟัง และ ยิงอยู่อย่างอั้นวัน พอฉลามว่ายน้ำผ่านตัวรับสัญญาณ หน่วยความจำของป้ายจะส่งอุณหภูมิและความลึกออกมา เนี่ย อยู่อย่างอี้ได้ 7 วัน พี่น้องต้านผู้ฟัง เจ๊ามาก็ไป ค่ำก็ปิ๊กบ้าน มันบ่ได้นกมาบ้านสักวัน ไปที่ดาวเทียม 7 วัน แต่จะส่งไป ฝ่ายผู้เป๋นเมียก็บ่เกยว่าหยังหื้อ แถมบ่ถาม เพราะอย่างนั้นคือเรา ว่านกมีไหนอย่างใดนี่บ่ถาม เส้นทางของฉลาม วันนี้สูไปป่าไปแพะ ไปยิงนกบ่ได้นก ตัวจับสัญญาณที่ต่าง มาจ๋นเถิงวันถ้วนแปด ผู้ตี้เป๋นสามีก็ถือธนูแล้วเดินเข้าไปยังป่าหิมพานต์แถม เมื่อไปเถิงก็ยิงเอายิงเอาอย่างเก่านะ ก็ยิงขึ้นบนป๋ายไม้นั้น ต้นใหญ่ต้นนั้นน่ะ จ๋นใก้จะมืดค่ำ ก็บ่ได้นกสักตั๋ว ใบไม้ตกร่วงลงมาเป๋นก๋องเล็กเล็ก ถึง 10 ตุลาคมนี้ ไวๆ แพ็ค 10 เหลือ 44 ทำหื้อเตปาอารักษ์ตี้สิงสถิตอยู่ยังต้นไม้ใหญ่แห่งนั้นนึกเอ็นดูสงสาร และก็แปลกใจ๋ ว่าบ่าตั๋วนี้มันเป๋นจาใดมายิงใบไม้เถิงวันเถิงวันลงเป๋นก๋องเป๋นก๋อง ฮู้โดยญาณละ ว่าความเป๋นมาเป๋นไปมันเป๋นอย่างอี้ ก็แปลงก๋ายเป๋นชีผ้าขาว เข้ามาหาป้อจายคนเนี้ย แล้วก็บอกว่าผู้เจริญ บ่าเดี่ยวเนี่ย เฮาอยู่ในป่าเนี่ย เฮาบ่ได้กิ๋นข้าวกิ๋นน้ำมาหลายวัน ลูกเนี่ยทำคดี ขอหาข้าวมาหื้อเฮากิ๋นสักหน่อยเต๊อะ คุณแม่สมจิต มากประสิทธิ์นะครับ ก็เดินทางมารับศพลูกแล้วครับ ฝ่ายป้อจายคนนั้นก็ สุพัฒนชัยครับ บ่กองหันชีผ้าขาวมาบอกว่าบ่ได้กิ๋นข้าวกิ๋นน้ำมาหลายวัน เป็นลูกชายนะครับ นึกเอ็นดูสงสาร ที่ผ่านมาคุณผู้ชมครับ รถเก๋ง บอกชีผ้าขาวว่าตี้นี่บ่มีข้าว ข้าวตี้เฮาห่อมาก็กุ้มกะเฮากิ๋นนะ กะเฮากิ๋นไปมื้อกลางวันละ เข้ามาได้ โดยตรง ประเดี๋ยวนี้มีหยังสักอย่าง ซึ่งก็มาได้ทั้งแบบส่วนตัวและเป็น มันจะค่ำแล้ว แต่ถ้าจะไปบ้านเนี่ยได้กะ เฮาจะปาไปกิ๋นตี้บ้านเฮาเนาะ เรียกอะไรคะ หมายถึงเป็น แล้วก็ปาชีผ้าขาวเดินไปตี้บ้านของตั๋วเก่า เป็นพวกโรงสีครับ ทำไมเราต้องประกบ พอไปเถิงบ้านฝ่ายผู้เป๋นภรรยาบ่กองหันสามีปาชีผ้าขาวมาบ้านก็ฟั่งออกมาหื้อก๋านต้อนรับ แล้วก็เจิญชีผ้าขาวขึ้นไปบนเฮือน หาข้าวป๋าอาหารมาหื้อกิ๋น เจิญหื้อพักผ่อนตี้หั้น เตวดาผู้จ๋ำแลงแป๋งก๋ายเป๋นชีผ้าขาวมา ฮู้หันว่าสองสามีภรรยานี่เป๋นคนดีมีเมตตา ก็ได้กล่าวขึ้นว่า วันพูกเมื่อเจ๊า หื้อสูลุกเจ๊าๆ ไปจ้วยกั๋นเก็บเอาใบไม้ตี้ผู้เป๋นสามีของเจ้าเนี่ยยิงร่วงตกลงมาก๋องอยู่ปื้นต้นไม้นั้น หื้อปากั๋นหาบมาไว้ในบ้านหื้อเสี้ยงๆ เน่อ ฝ่ายผู้เป๋นสามีก็มากึ๊ดในใจ๋ว่า เออ กูยิงใบไม้ตกลงถมต๋ามต้นมันนั้น เป๋นก๋องเป๋นก๋อง เปิ้นหื้อรำคาญนี่ลูก เลยสั่งไว้ว่า ลุกเจ๊าๆ ปากั๋นไปหาบมาหื้อเสี้ยง กล่าวเสร็จแล้ว พระชีผ้าขาวก็ลงจากเฮือน หายวับไปต่อหน้าต่อต๋า สร้างความแปลกใจ๋หื้อเถิงสองสามีภรรยาเป๋นอย่างมาก พอรุ่งเจ๊า ปี้น้องต้านผู้ฟัง สามีภรรยาเถิงสองคนก็ปากั๋นเตรียมเอาหาบคนละหาบ แล้วก็ปากั๋นออกจากบ้านไปยังป่าหิมพานต์ ไปหาบเอาใบไม้ตี้ผู้เป๋นสามียิงตกร่วงลงมาก๋องเต็มหั้น ปากั๋นหาบปิ๊กบ้าน ปอหาบมาเถิงบ้านของตน ปรากฏว่าใบไม้ตี้อยู่ในหาบเถิงสองหาบนั้นก๋ายเป๋นทองคำเถิงสองหาบ ปี้น้องต้านผู้ฟัง เออ สองสามีภรรยาก๋ายเป๋นเศรษฐีในทันที เป๋นมนุษย์สุดนิยมตี้ลมปาก จะได้ยากโหยหิวเพราะชิวหา แม้น พูดดีมีคนเขาเมตตา จะพูดจาจงพิเคราะห์ให้เหมาะความ สองสามีภรรยา ในทันที เพราะความมีน้ำใจ๋ บริหารครอบครัวของตั๋วเก่า โดยน้อมเอาธรรมะมาขับเกลา เกลาจิตใจ๋ เป๋นคนตี้มีความอ่อนน้อมถ่อมตน ก๋านอู้ก๋านจา ถ้อยสีถ้อยอาศัย อยู่ในศีลกิ๋นในธรรม บ่เบียดเบียนคนอื่น ทำหื้อได้ฮับผลบุญ ตี้ตนเองตึงสองได้สั่งสมไว้เมื่ออดีตชาติ ถ้ามาชาตินี้เฮาบ่ได้ทำกรรมเพิ่ม ก็เลยมีความสุขสำราญจ๋นเสี้ยงอายุขัย ธรรมเรื่องนึ่ง ก๋าลครั้งนึ่งนานมาแล้ว พระเจ้าพรหมทัตทรงครองราชสมบัติ ขณะตี้เดินทางกลับเมือง เดินทางออกจากเมืองตะกาศิลาจะไปเมืองปาราณสี ปี้น้องต้านฟัง เปิ้นว่าใจ๊เวลาจะเป๋น 3 เดือนปู้นว่ะ เพราะจะต้องลัดป่าผ่าเขา ผ่านป่าหิมพานต์ ซึ่งเป๋นป่าใหญ่ ขณะเดินทางระหว่างทาง ปัญญาวุฒิกุมารก็ได้ปะพญายักษ์ตั๋วนึ่ง มีร่างก๋ายใหญ่สูงเต้ากับต้นตาลนี่ โอ้ แก่นต๋า แก่นบ่เล็กบ่เล่นว่ะ ยืนขวางหนตางอยู่ บ่หื้อปัญจากุมารเดินทางไป ทำที ทำท่าจะจับปัญจากุมารกิ๋นเป๋นอาหาร เมื่อปัญจากุมารหันดังนั้นก็พยายามรวบรวมสติบ่หื้อหวั่นไหว คนเฮาถ้ามีสตินี่ปัญญาเกิด ปี้น้องต้านผู้ฟัง ถ้าสติเตลิด เสียท่าหมดเลย ก็รวบรวมสติของตั๋วเก่า แล้วก็เดินเข้าไปหาพญายักษ์อย่างอาจหาญ แล้วก็ส่งเสียงดังขู่ยักษ์ไปว่า เจ้ายักษ์ร้าย นี่เนาะ ยักษ์เหย เฮาพร้อมแล้ว เฮาจึงเดินเข้ามาในป่าแห่งนี้ แกจงหลีกทางหื้อเฮาเสียโดยดีเดี๋ยวนี้ แตนตี้ยักษ์จะกั๋ว ปี้น้องต้านผู้ฟัง มันกลับทำเหมือนบ่ได้ยิน เอาหูทวนลม ยืนขวางตางอยู่อย่างอั้น แถมทำท่าจะจับปัญจาวุฒิกุมารกิ๋น เมื่อปัญจาวุฒิกุมารหันบ่ได้ก๋าน ก็จึงเอาธนูขึ้นมา แล้วก็บรรจุลูกยิงไปยังร่างของพญายักษ์ทันที ยิงธนูใส่ร่างของยักษ์ไปหลายสิบดอก แต่ลูกธนูบ่สามารถตี้ทำอันตรายยักษ์ได้ ค้างอยู่ต๋ามขนหน้าแข้ง ต๋ามขนแขน เมื่อปัญจาวุฒิกุมารหันอย่างอั้นก็จักพระขันออกมาแถม เข้าฟันยักษ์อย่างสุดแฮง พระขันก็บ่สามารถทำอะหยังหื้อยักษ์ได้ ปัญจาวุฒิกุมาร จึงดึงเอาหอกแล้วก็ขวาน กำนี้ตึงฟันตึงแตงอะ ปี้น้องต้านผู้ฟัง มันมีตึงหอกตึงขวาน เราได้ตึงฟันตึงแตงอะ ก็บ่สามารถตี้ทำหยังหื้อพญายักษ์ได้ ยักษ์ก็สงสัยเอิ้นถาม ปัญจวุฒิกุมารว่า นี่เจ้ามนุษย์น้อย เป๋นจาใดเจ้าเถิงบ่กั๋วเฮาเนาะ ธรรมดาถ้าเฮาปะคนมนุษย์นี่มันจะต้อง อกสั่นขวัญหายอะ วิ่งเตลิดเปิดเปิงเข้าไปในป่าในเหล่า ถ้ามันหันยักษ์ เพราะเฮาจะต้องจับมันกิ๋นเป๋นอาหาร แต่อันนี้เจ้าเป๋นจาใดว่าบ่กั๋วเฮา ปัญจวุฒิกุมารก็แต่งใค่หัว เสียงดังก้องป่าเนาะ แล้วก็ตอบพญายักษ์ไปว่า เฮาจะไปกั๋วเจ้าเยียะหยัง ในเมื่อเฮาสามารถตี้ต่อสู้กับเจ้าได้ เมื่อยักษ์ได้ยินก็ใค่หัวเสียงดังเหมือนกั๋น ปี้น้องต้านผู้ฟัง ว่ามนุษย์น้อยเอ๋ย เจ้ายังมีอาวุธอะหยังตี้มาสู้กับเฮา เพราะว่าเฮาหันเจ้าเยียะมานี่จ๋นหมดละ ตี้อาวุธตี้เจ้าพกมานี่ บ่สามารถทำอะไรอันตรายหยังเฮาได้ ปัญจวุฒิกุมารก็บอกว่า โอ้ เฮายังมีอาวุธจั๊นยอด ตี้อยู่ในต๊องของเฮานี่ เอาไว้ในต๊องของเฮานี่ เพราะว่าเป๋นอาวุธตี้พญาอินทร์ประทานหื้อเฮามา ถ้าต้านกิ๋นเฮาเข้าไปนี่ ลำไส้ของต้านจะต้องแตกย่อยยับเป๋นผุยผง ตับไตเครื่องในในร่างก๋ายของต้านนี่จะต้องแตกเป๋นเสี่ยงๆ ยักษ์ได้ยินก็สงสัย ปี้น้องต้านผู้ฟัง ถามว่าอาวุธอะหยัง นี่ลูก ปัญจวุฒิกุมารก็ตอบว่า อาวุธของพญาอินตา คือพญาอินตาประทานหื้อเฮามา โดยเสกเก็บไว้ในต๊องของเฮานี่ เปื้อจะนำใจ๊เล่นงานศัตรูในยามอับจ๋น ฝ่ายยักษ์ตั๋วใหญ่บ่ดาย ปี้น้องต้านผู้ฟัง หูเบา หูเบาสมองเล็ก บ่ากองได้ยินก็เกิดความกั๋ว เกิดความกั๋วหลงเจื้อ นึกว่าปัญจวุฒิมีอาวุธตี้พญาอินทร์ประทานไว้ในตั๋ว ร้องอ้อนวอนขอชีวิต และก็ขอหื้อป่อยเฮาไปต่อไปเนี่ย เฮาจะบ่กิ๋นคนนำซ้ำ ปัญจวุฒิกุมารก็ได้สอนพญายักษ์หื้อตั้งอยู่ในศีล เถิงห้าข้อตลอดชีวิต แล้วก็เดินทางต่อไปยังเมืองปาราณสี เพื่อเสวยราชสมบัติ สืบต่อจากป้อพญาเจ้าเมืองของตั๋วเก่า จ๋นเสี้ยงอายุขัย ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสารสปะ โดยเกล้ากระผมป้อหลวงสว่าง ธาตุอินจันทร์ จากสถานีวิทยุกระจายเสียงวัดฝายหิน และก็พร้อมกั๋นกับสถานี CM77 ล้านนาเจียงใหม่ โดยก๋านอนุเคราะห์อุปถัมภ์จากต้านผู้อำนวยก๋านเถิงสองสถานี ก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟัง เนื่องจากว่าป้อหลวงบ่สบาย บ่มีเสียงเลย อู้เถิงบ่ออก อู้เมินก็บ่ได้ มันจะไอ เป๋นไข้มาได้ 4 วันละ ปี้น้องต้านผู้ฟัง ก่ำลังฮักษาอยู่ ก็เอาเทปมาเปิดแตนแล้วก็นั่งเฝ้า ก็วันตี้ 27 ตุลา ปี้น้องต้านผู้ฟัง ตี้วัดร้องอ้อ ตั้งแต่ต๋อนเจ๊าไปเถิงเพลก็จะมีก๋านทอดกฐิน สายสามัคคี ต้านใดจะเป๋นเจ้าภาพกฐินสายสักต้นก็เจิญเน่อ จะเอาต้นคา จะเอาซองก็ติดต่อตี้วัดได้ และสำหรับในเครือข่ายสายธรรมในสายวิทยุของเฮานี้ ป้อหลวงก็ตั้งต้นบริวาร หรือว่าหางกฐินเอาไว้ต้นนึ่ง ก็เจิญร่วมกั๋นบริจาคปัจจัยต๋ามก๋ำลังของใผของมัน เปื้อเฮาจะได้มอบถวายหื้อต้านผู้อำนวยก๋านสถานี เปื้อต้านจะได้นำไปทนุบำรุงสถานี ก็ขอแจ้งบอกบุญ แล้วตี้วัดหนองอ้อนั้น นอกจากจะมีกฐินแล้ว ต๋อนนี้ปูตั๋วนอน 1,000 กว่าตารางเมตร ตารางเมตรละ 300 บาท ได้สร้างเพดานวิหาร รวมไปเถิงอุโบสถ ปรับปรุงภูมิทัศน์ของวัด ก็ใจ๊งบประมาณหลายแสนอยู่ ปี้น้องต้านผู้ฟัง ป้อหลวงก็ได้เดินเตียวรอบก๋ำแปง หันว่าเทพนมบางตั๋วก็คอหักหายแซบ บางตั๋วก็มือแตก เหลือกระแส้เหล็ก ก็เลยกึ๊ดว่า เอ๊ะ น่าจะเปลี่ยนใหม่ ก็เลยประชาสัมพันธ์ขอความอนุเคราะห์เมตต๋าจากผู้ใจ๋บุญ ต๋อนนี้ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าบริจาค ฮับเป๋นเจ้าภาพเทพนมจ๋ำนวน 26 ตั๋วละ แต่วันนี้บ่อ่านจื้อ อ่านต๋อนเข้ารายก๋านตะกี้กำละ แต่บ่ได้อ่านเป๋นรายคน เนื่องจากว่าเสียงบ่มี อู้นักบ่ได้มันจะไอ ต้องขออนุโมทนา แล้วเฮาจะตานวันตี้เฮาตอดกฐินเน่อ เทพนมทุกต๋นได้สั่งทำพิเศษ เฮาจะตานในวันตอดกฐิน ตี้บ้านหนองอ้อ ในวันตี้ 27 นั้น ช่วงตั้งแต่เจ๊าไปเถิงเตี้ยง ก็จะได้ทำก๋านถ่ายทอดตึงเสียงและภาพไปสู่ปี้น้องต้านผู้ฟัง รวมไปเถิงปี้น้องตี้อยู่ตางต่างประเทศ ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีของวัดฝายหิน ก็คงปี้น้องตี้อยู่ไก๋ก็ติดต๋ามตางสถานีวิทยุได้ แล้วก็ในวันตี้ 27 เหมือนกั๋น ตี้วัดฝายหิน เวลาบ่าย 2 โมง ก็จะมีก๋านตอดกฐินสามัคคี โดยคณะคณาจารย์ อธิการบดีมหาลัยเจียงใหม่ ก็จะได้ร่วมกั๋นทอดกฐินตี้วัดฝายหิน ก็เจิญร่วมอนุโมทนาบุญโดยพร้อมเพรียงกั๋น รายก๋านวันนี้พร้อมกั๋นตึงสองสถานี ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี CM77 หรือว่าล้านนาเจียงใหม่ ได้นำเอาเสียงนี้ออกอากาศตางสถานีนึ่ง ฟังพร้อมกั๋นตึงสองสถานี ก็ขออนุโมทนาบุญขอบคุณต้านผู้อำนวยก๋านสถานี CM77 หรือว่าล้านนาเจียงใหม่ ไว้ ณ ตี้นี้ตวย ก็มาฟังข่าวยาเสพติด อันยาเสพติด มีพิษเหลือหลาย มันเร่งทำลายตึงบ่เลือกหน้า ขอกราบวิงวอนปี้น้องเจ้าข้า จะตกเป๋นทาสของมัน ถ้าโดนจับแล้วมีโต้ษมหันต์ 100 ปี๋เดือนวัน โดนขังคอกกว้าง หื้อเว้นไก๋ไก๋ บ่ใจ้อู้แก่ง ลูกฮักจอมแปงโปรดฮู้ หันตั๋วอย่างมากหลาย ใจ้ว่าบ่ฮู้ อย่าไปจื้นสู้จิมลอง ถ้าติดมันแล้วบ่แคล้วหม่นหมอง น้ำต๋าไหลนองคือป้อแม่เจ้า ขอร้องลูกหลานอย่าหันหน้าเข้า หื้อออกมาเหียเว่ยเว่ย ถ้าติดมันแล้วอย่ามัวนิ่งเฉย เข้าใจ๋เว่ยเว่ย อย่าไปแตะต้อง บ่ใจ้ของดีตี้ควรเกี่ยวข้อง ของอื่นมีเยอะแยะ อย่างเช่น กีฬา มีหื้อ ข้องแวะ เปื้อสุขภาพอันเอาดี ป้อแม่ปี้น้องมีศักดิ์มีศรี ลูกหลานเป๋นคนดี มีต๋ามีนา อันนี้ก็เป๋นเรื่องยาเสพติด ก็คนตี้แต่งมานี่น่าจะเป๋นแม่ศรีพันธ์ นามสกุลน่าจะตัน ตานนท์นะ เปิ้นแต่งมาเมินนะ ปี้น้องต้านผู้ฟัง แต่ว่าบ่ได้หยิบเอามาอ่าน ก็ปรากฏว่ามีอยู่วันนึ่งไปอบรมกลุ่มแกนนำ ไปเป๋นวิทยากรร่วมกับ ปปส. โอ้ มีปี้น้องหลายจังหวัดมาอบรมร่วมกั๋น ก็หัวข้อเรื่องก็คือยาเสพติด ยาเสพติด มันนึกใจ๋ได้ว่าคุณแม่ศรีพันธ์ 08 835 น่าจะตัน ตานนท์เนี่ยนะ 098 835 7921 02 934 9181 เรารู้คุณต้องการอะไร ปรากฏว่าได้ฮับความสน อ่ะ มาฟังกำค่าว พี่น้องต้านผู้ฟัง บุญญาปาละ พระปอปิตา เต้าได้จะฟัง ลูกเต้า บุญตานล้นเหลือเหนือหัวตางเก๊า เป๋นสัตว์บังเอาลมพัด ต้นโพธิ์สะไหลกิ่งใบมีนัก นกหนูย่อมเข้าไปนอน คุณป้อ 21 คุณแม่ 12 ปิตามาดอน เป๋นพระผู้สร้าง ทะเลขุนเขายกเอามาอ้าง สุดจะประมาณอ่านคิด ป้อยอมมอบก๋ายถวายจีวิต อยู่กับแม่เจ้ามารดา มีภรรยารัก บุตรีบุตรา ต่อไปนี้นา ป้อจักขอสู้ ภาระตังหลาย ป้อจักกอบกู้ จ๋ำเป๋นแลดูสะปะ ก๋านอยู่ก๋านกิ๋น หนี้สินฐานะ ตั้งแต่สร้างบ้านจานก่อน ละเดิกลูกเจ้า ฮิเข้าหอมของ เหื่อป้อไหลนอง บ่มีหว่างเฮือน ลัก มาตุ้มขว้างสัตว์ ป้อแม่ปิตา มาซั่วตุ้มลา ป้อแม่สองเฒ่า ปอบ่อินดูต๋ากาหาลูกเต้า บ่กึ๊ดหาบุญคุณแม่เลี้ยง เกิดมาเป๋นคน ก๋ายเป๋นมอดเมียง มาจะตอบต๋ามึงกู เลี้ยงใหญ่มาแล้วกลับก๋ายเป๋นศัตรู เปรียบเหมือนของสัวกา จากกำมายืนยก กั๋นสู่เจ็บเป๋น สู่จักฮู้ตุ๊กข์ สู่จักหวั่นไหวหากุณ ลูกเพศลูกยักษ์ เตวทัตมาสูญ บ่กึ๊ดหาบุญคุณ แม่เลี้ยงพ่อเจ้า หนีไปเอาผัวเอาเมียต่างด้าว ฮักเหลือมารดาแม่ไท้ พระเจ้าของตั๋วมาตุ้มละไว้ บ่ปิ๊กปอกหน้ามาใจ๋ ได้ผัวร่วม ก่ออาลัยมารดาแม่เจ้า บุญป้อแม่ตั๋วเหนือหัวตั้งเก๊า เน่อตั๋วยิ่งเฮาลูกฮัก ลูกเต้าเตียมใจ๋เป๋นเตวทัต มาสัตว์ขว้างหื้อมัวเมา ได้ผัวร่วมฮัก เมียแป๋งเป๋นสาว ลวดใจ๋มัวเมา บ่แยงถี่ขึ้น แม่นี้กึ๊ดหลาย ตั๋วนายกึ๊ดตื้น บ่กึ๊ดหาบุญคุณแม่เลี้ยง แม่ อุ้มหอบนายนัก ข้างหนองเปี๊ยม แม่ก้อยหอบอุ้มเดินเตียว เลี้ยงใหญ่มาแล้วกลับก๋ายเป๋นงูเขียว บ่ใค่เดินเตียวมาหาแม่เจ้า แม่มาตุ๊กข์ใจ๋ เยียะก๋านตึงเฒ่า ปอหิวแห้งโรยอ่อนนัก ลูกเต้าเตียมใจ๋เป๋นเตวทัต มาสัตว์ขว้างหื้อหนีไป แม่เลี้ยงลูกไว้หวังได้สุขใจ๋ แม่ได้กิ๋นได้ไว้ปั๋นลูกเต้า บัดเดี๋ยวนี้เฮย ว่าไปว่าไป ปี้น้องต้านผู้ฟัง บ่ใจ้ว่ามาคั่นรายก๋านไปย่างอู้หยัง มีคนส่ง SMS มาตางโทรศัพท์ ขอตั้งเก๊าหำกำเต๊อะว่า นี่ต๋าย ข้าเจ้าอยู่กาดอยู่ บ่ตันฟังตะกี้เขามารบกวนว่ะ เอาว่าอาทิตย์หน้าเลยปี้ นี่ก็มีตะ เปิ้นว่ามาได้เป๋นเกิ่ง หื้อไปตั้งเก๊าใหม่ เจ้าอยู่ในกาดอยู่ ตะกี้เมาอู้กับลูกก๊าว่ะ พระเจ้าของตั๋วมาตุ้มละไว้ บ่ปิ๊กปอกหน้ามาใจ๋ ได้ผัวร่วมฮัก เมียแปงเตรียมใจ๋ ลวดบ่อาลัยมารดาแม่เจ้า บุญป้อแม่ตั๋วเหนือหัวตางเก๊า เนื้อตั๋วยิ่งเฮาลูกฮัก ลูกเต้าเตรียมใจ๋เป๋นเตวทัต มาสัดขว้างหื้อมัวเมา ได้ผัวร่วมฮัก เมียแปงเป๋นสาว ลวดใจ๋มัวเมา บ่แยงถี่ขึ้น แม่นี้กึ๊ดหลาย ตั๋วนายกึ๊ดตื้น บ่กึ๊ดหาบุญคุณแม่เลี้ยง แม่อุ้มหอบนายนัก ข้างหนองเสียม แม่ก้อยหอบอุ้มเดินเตียว เลี้ยงใหญ่มาแล้วกลับก๋ายเป๋นงูเขียว บอกหื้อเดินเตียวมาหาแม่เจ้า แม่มาตุ๊กข์ใจ๋เยียะก๋านตึงเฒ่า ปอหิวแห้งรวยอ่อนนัก ลูกเต้าเตรียมใจ๋เป๋นเตวทัต มาสัดขว้างหื้อหนีไป แม่เลี้ยงลูกไว้หวังได้สุขใจ๋ แม่ได้กิ๋นได้ไว้ปันลูกเต้า มาเตียวนี้เฮย บ่มีใผเฝ้า มาสวดอุ้มลาแม่ไว้ น้อยอกหมองใจ๋กับเจ้าลูกไท้ แม่นั่งสีต๋าไห้ตึงวัน กึ๊ดฮอดแม่เลี้ยงลูกเต้าจอมขวัญ แม่หวังสุขบาน ป๊อยตุ๊กข์โศกเศร้า แม่หวังกิ๋นแฮงซ้ำก๋ายเป๋นเจ้า บ่ฮู้นักเบาถอยจ๊า หวังขึ้นสวรรค์อินทร์พรหมจันทร์ฟ้า ซ้ำบ่มหญ้าเปอะดิน แม่เลี้ยงจีวิตอินทรีย์หากิ๋น เลี้ยงลูกจายญิงเด็กขาหนุ่มน้อย บ่ใจ้แข้งจ๋าเน่อนายน้องน้อย ต๋ามกำมีบอกตัก หื้อจ๋ำใส่ใจ๋เน่อเจ้าลูกฮัก เหมือนกั๋นจู้ผู้ญิงจาย จ้อยไปได้เกิ่งละส่งข้อความ ขอจ้อยตั้งเก๊าถามกำเต๊อะ ตะกี้ข้าเจ้าบ่ตันฟังอยู่ เมาอู้กับลูกกา อันนี้ฟังก๋างกาด จะไปเปิดวิทยุดังเลยปี้เน่อ ก็เดี๋ยวข้าเจ้าหอมป้องพับไผ่ขว้างวิทยุ ก็ไหนๆ ก็จ้อยนำร่องละ ปี้น้องต้านผู้ฟัง ก็เดี๋ยวจะจ้อยเศรษฐกิจพอเพียงของแม่วิจารณ์รักสัตย์ มาจ้อยต่อ โยหัตถาฝ่ามือ 10 นิ้ว ขึ้นตางวางคิ้ว ก๋ายเก๊าเกศา เพียงอยู่ได้ บ่เปลืองเงินไปจ่ายซื้อ จิ๊นจิ๊นป๋าป๋า ผุดจ๋าคาบมื้อ ก็ลดหย่อนหื้อปอควร ปลูกผักปลูกไม้ไว้ในไฮ่สวน พร้อมกับจักจวนปี้น้องจาวบ้าน จะได้แก้ขัดประหยัดหลายนั้น ถือเอาเป๋นงานเสริมก๊ำ ผ้านุ่งครัวใบอันใดแปงล้ำ บ่จ๋ำเป๋นต้องไปเอา ซื้อมานุ่งใจ๊ มอบใจ๊ได้กับเขา เฮาก็เลือกเอา มอบเอาใจ๊ได้ บ่ต้องเกือกใผคนใดเหนือใต้ หมู่มีเงินไทยหลายล้าน เฮาอยู่ปอดี บ่มีเกียจคร้าน บ่เข้าขั้นต้านลำเค็ญ จักจกจ่ายซื้อ หื้อเลือกจ๋ำเป๋น แป๋งใจ๋เย็นๆ ก้อยเป๋นก้อยสร้าง อย่าหลับต๋าฝืน จงมืนต๋ากว้าง จักหันแนวตางลงลึก บางคนเดือดร้อน เป๋นคนบ่หมั่นขยัน คิดแต่ตื้นๆ บางคนก็มีเงินเล็กน้อย เห่อเหินตวยเขา เปิ้นเอาตั๋วเอา บ่กึ๊ดถี่แจ้ง เปื้อมาฮู้คิงกระเป๋าปอแฮง เฮามีก้าแฮงเล็กน้อย ถ้าเฮาเล็งหันรายวัน 200 มันตึงบ่น้อยปอเพียง จิ๊นเฮาบ่นัก อย่าฟักหลายเฮียง เอาหม้อปอเพียงเลี้ยงครอบครัวได้ จักแต่งข้าวสารมากะวอนไว้กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด ชีวิตต่อสู้วันๆ จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่ถั่วบ่แตงบ่แฟงบ่ฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตแต่ด้านคงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้จักได้ไปสวย เถิงบ่ร่ำรวยก๊า หมอกอยู่ได้ก๊า หมอกอยู่ได้ นี่ก็ของแม่จันรักษัตริย์ ก็จะได้มาจ้อยหื้อปี้น้องตังหลายฟัง ออกรายก๋านสดๆ ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.50 เมกะเฮิรตซ์ วัดฝายหิน ก็ก่อนตี้จะนำเอาสาระสะปะมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟังก็จะขอประชาสัมพันธ์ข่าว เปื้อบอกบุญปี้น้องต้านผู้ฟังสักหน้อยนึ่ง แล้วเฮาเถิงจะได้มาปะกั๋นนำกำ วันนี้ตั้งใจ๋ว่าจะอ่านข่าวหลายฉบับ แล้วก็จะตอบปัญหา ตี้ปี้น้องได้กรุณาเขียนจดหมายถามมา สามสี่ฉบับ อ้าว ก่อนตี้จะนำเอาปัญหาตี้ถามมา มาอู้ฟังเรื่องหนี้สงฆ์ ก็จะ นำเอาค่าว ค่าวห้ามเรื่องผัวต๋ายละ มาจ๊อยหื้อฟัง เสียงก็บ่ค่อยดีเน่อ ปี้น้องต้านผู้ฟัง มามอกฟังได้เนี่ย มอกฟังได้ จะว่าแฮงก็บ่ได้ เพราะว่ากระจกในห้องของป้อหลวงนี่มันบาง เสียงมันออกตางนอก ก็อดใจ๋ฟังไป คืนขมหัวใจ๋หาไทยลำปิด เส้นทางจีวิตโศกล้ำเหลือหลาย เมื่อตั๋วปี้นี้ต้องมาจากหาย หื้อน้องอยู่ได้บ่วายโศกเศร้า กึ๊ดหาอาลัยหวังเมินกุมเฒ่า สองแห่งเฮาร่วมคิด สองสายใยสองใจ๋ร่วมชิด ติดต๋ามสู้ปอแฮง ได้ลูกสืบเจื้อฮักเหมือนแก้วแสง จักได้กิ๋นแฮงลูกไปปายหน้า ส่งเสียเล่าเรียนภาคเพียรอยู่ท่า ตั้งต๋ารอคอยลูกไท้ ตี้อยู่ตี้นอนหาบกอนเซาะไซ้ หยาดเหงื่อสร้างวางแนว หลักฐานเฮานี้มีถ้วนต๋ามแถว เป็ดไก่หมาแมวก็เลี้ยงอยู่กุ้ม ปี้หาเงินทองน้องก็จ้วยตุ้ม ฮิอามาเติมเตื่อมก้ำ หลักฐานไฮ่นาเข้าป่าและน้ำ ก็ปอหาได้ยังแควน รวมอยู่กั๋นได้ ลางเตื้อโจคดี มากมีไก่ไก่ ปอสุขสบายอิ่มต๊อง ผิดพ้องหมองใจ๋ อภัยอ้ายน้อง บ่ถือบ่ท้องอ้อมซ้อม